เสียงก๋อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรม มาแล้ว ศรัทธาญาติโยมตังหลาย ขอถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง อยู่ตังวัดตังวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม มาแล้วเน่อ มาแล้ว วันนี้ซึ่งก็เป๋นวันอาทิตย์ตี้ 22 เดือนพฤศจิกายน พ.ศ. 2563 ตรงกับเดือน 3 ขึ้น 7 ค่ำ พร่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย มาแล้วศรัทธาญาติโยม อาตมาภาพ ก็จักได้นำศรัทธาญาติโยมเข้าไปไหว้พระพุทธเจ้าเสียก่อน ไหว้พระสวดมนต์ สวดพุทธคุณ สวดธรรมคุณ สังฆคุณ เสียก่อน เปื้อเป๋นมงคลกับตี้หลับตี้นอนของเฮา และเป๋นมงคลตี้อยู่ตี้อาศัยเฮาเป๋นระดับต่อไป แล้วค่อยมาอู้มาจ๋ากั๋นเนาะ ศรัทธาญาติโยมเนาะ เอาละเน่อ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋เนาะ ตื่นได้แล้ว ลุกได้แล้วเนาะ เอา ป้ออุ๊ยแม่อุ๊ย บางคู่บางคนเปิ้นก็ลุกแล้ว อ้อ ญาติโยมบางคนเปิ้นก็เตรียมเรียบร้อยแล้ว เอา กราบหนึ่ง กราบสอง กราบสาม เอา ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิ ฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังหกดาบ เมตตาปารมี ผ้าแปะตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ้าป่าปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารนะ ผีสางไปเปรต ทุกขเวทนางธรณี อัศจรรย์เสือเมื่อพัน อยู่กว้างน้ำนาที กว้างต่อกว้างแตก ตี้ฟองนานองนานอก เป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตร สถานพระพุทธังเลย จุ่งมาผายโผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีๆ แม่ธรณีออกมารีดมวยผม อยู่ตี้ข้างธาตุจังไร ขัดขงาดสับป๊นดินป๊นน้ำนาที ลงพระไปก็หับจับเต้าพญามารนะ เอาอาปุนกั๋วกราบยกมือตุนหัวเสกา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พุทธเจ้าจึงตั้งพระปัญญา และมีไหว้เก้าจั๊น ตึงไหว้ตังหน้าก็ได้เก้าจั๊น ตึงไหว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอ มุ่นผลแสนหาก็จักบ่มากาได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสแม่ธรณีผู้อยู่เดือดน้ำ อยู่ก้ำแผ่นดิน กันกาละเนิก กึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณครูราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังจุคนคน และเจ้าของสถานี กู้สถานี ไหว้วันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง เมต อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอม นะโม นะ นารายณ์ นมัสการ ถวายพระอินทร์ส่วนผู้อยู่เป๋นเจ้าภาพ เธอจึงเสด็จลงมาจากจั๊นฟ้ามาเถิงแม่น้ำอโนมา แล้วเธอจึงกำขวดแก้วยื่นหื้อตั๋วแห่งกู และใจ๊กูไปรถยาง รถม้า รถคนผีบ้า อยู่ก๋างเมือง รถคนเคือง และคนเหงา และคนต้องอธิการ และคนคึดโกงกา รถไผ ผัก รถหญ้า รถก๋า รถเข้าฝักนา รถฟัก รถแฝง รถแต่ง รถเต้า รถเขาอยู่สาง รถขา ขมิ้น ขิง ข่า ก้วย อ้อย มะม่วง รถอันหาผัวอันยาก รถหมาก รถปู รถงูขึ้นเฮือน รถจ๊างเถื่อนเข้าบ้าน รถแฮงจับหลังกา รถเขี้ยว รถงา รถอันเป๋นภัยตังหลาย แล้วเธอจึงจับตนต่อตน จับไปต่อไป ตนมันฝากกับพระนารายณ์ ไปมันฝากกับแม่ธรณี โอม พุทโธ พุทธะ ก๋ำจัดเคราะห์ตังหลายออกไป อันว่าเคราะห์อยู่ในตี้อยู่ตี้อาศัย ตี้หลับตี้นอน เคราะห์อันอยู่ในตนตั๋วของข้าพเจ้า จึงหื้อคดคายออกจากตี้อยู่และตี้อาศัย หื้อหนีไปอยู่นอกจักรวาล หื้อไปหนีไปอยู่ในป่าหิมพานต์ โอม ธัมโม ธัมมัส ก๋ำจัดเคราะห์ร้ายออกไป อันเป๋นต้นว่าเคราะห์ปี๋และเคราะห์เดือน เคราะห์วัน เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเหลียวเมื่อผ่อ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์เมื่อคืนเมื่อวัน ตี้คนเฮาสามัญบ่ฮู้บ่หัน จึงคดคายออกจากตี้อยู่ตี้อาศัย จิ่มแด่เต๊อะ โอม สังโฆ สังขาด ก๋ำจัดเคราะห์ร้ายออกไป โอม หุโล หุโล สวะหาย โอม หุโล หุโล สวะหาย โอม หุโล หุโล สวะหาย อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เรียบร้อยแล้ว และสวดบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย ไล่เสนียดจังไรออกจากตี้หลับตี้นอน ไล่ออกจากบ้านจากจองเฮา หื้อไปหนีไปอยู่นอกจักรวาล หื้อไปอยู่ในป่าหิมพานต์ตี้คนเฮาธรรมดาสามัญไปบ่เถิง บัดนี้อาตมาภาพก็ได้ไหว้สวดพุทธคุณเรียบร้อย ก็ขอหื้อมันเป๋นมงคลกับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยเฮากั๋นกู้คู่กู้คนเน่อเนาะ มาแล้วศรัทธาญาติโยม วันนี้อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้จัดรายการต่อจากท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการคลื่นสีขาวของหมู่เฮาตังหลาย ได้มอบเวลา ได้มอบหน้าตี้หื้ออาตมาภาพรับผิดชอบตั้งแต่ตี 4 เถิง 6 โมงไป รายการอาตมาภาพนี้มีอยู่สองช่วงด้วยกั๋น ศรัทธาญาติโยม ก็ช่วงตี้นึ่ง อาตมาภาพก็นำศรัทธาไหว้พระ สวดพุทธคุณ ธรรมคุณ แล้วก็จะได้อู้สาระหลักธรรมนั้นเป๋นข้อคิดหื้อกับศรัทธา จบแล้วประมาณตี 5 ไปสักเล็กสักน้อยก็จะเตสน์น้ำเตสน์ธรรม วันนี้อาตมาภาพก็จะได้เอามรดกธรรมกำเมืองเป๋นธรรมเรื่อง ศรัทธาญาติโยม ธรรมเรื่องนี้อาตมาภาพก็ได้รับก๋านถวายตานจากแม่เพ็ญ คำโพธา เปิ้นได้ซื้อมาถวายอาตมาภาพเมินแล้ว จื้อมณีจันตะไขแสง มาจ๋ำนวนชุดนึ่ง เปิ้นได้เอามาตานหื้ออาตมาภาพเมื่องานกฐินละ ศรัทธาญาติโยม ก๋านอนุโมทนากับแม่เพ็ญ คำโพธา แม่เฮียะเน่อ ญาติโยมตังหลาย วันนี้อาตมาภาพก็จะได้นำสาระเนื้อธรรม ปริศนาธรรมมาอู้มาจ๋า ก่อนตี้จะอู้จะจ๋าเข้าเรื่องเข้าราวนั้น อาตมาภาพก็เจิญจวนศรัทธาญาติโยมวันตี้ 26 นะ วันตี้ 26 นั้นจะมีก๋านทำบุญยกยอดฉัตรวัดดอนจาน อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเน่อ ศรัทธาญาติโยม วันตี้ 26 นั้นเปิ้นก็จะยกยอดฉัตรเจดีย์ตี้วัดดอนจันทน์ โดยก๋านนำของท่านพระครูอภิวัฒนวิกรม เปิ้น ผอ. คลื่นสีขาวของเฮานั้น ก็เจิญบรรดาศรัทธาญาติโยม อาตมาภาพก็ ต้านพระครูเปิ้นได้นิมนต์อาตมาภาพ ก็จะได้ไปร่วมทำบุญกุศลตี้วัดดอนจันทน์เช่นเดียวกั๋น เวลานั้นก็ 9 โมงเป๋นต้นไป ญาติโยมตี้ไปเจ๊าเนาะ ก็จะได้ชมก๋านแสดงของก๋านแสดงพื้นบ้านล้านนาของเฮา หลายหมู่บ้าน หลายวัด หลายวาตี้จะมาจ้วยเติมจ้วยแท่ง เวลาสักบ่ายโมงหรือว่าเตี้ยงเกิ่งนั้นก็จะมีก๋านแห่ยอดฉัตร แล้วก็จะหลังจากนั้นแห่ยอดฉัตรเรียบร้อยแล้ว ญาติโยมพระสงฆ์องค์ข้าเจ้าจ๋ำนวนหลายสิบรูปเหมือนกั๋น ก็จะได้เจริญพระพุทธมนต์ เจิญอันยอดฉัตรนั้นขึ้นสู่ป๋ายเจดีย์ต่อไป ศรัทธาญาติโยมก็รวมตั๋วกั๋น รถตู้นั้นก็แล้วแต่ต้านตังหลายถามกั๋น จะรถส่วนตั๋วไปก็ดี ก็แล้วแต่ ไปเจ๊าก็ไปเอี่ยวตี้อื่นเสียก่อน แล้วก็สักบ่ายโมง ว่าเตี้ยงเนี่ย เฮาก็เข้ามาแวะในงาน เฮาไปเอี่ยวหลายตี้หลายตาง ปะเลอะปะเต๋อ ศรัทธาญาติโยมตี้เฮาจะไปกั๋น เป๋นโอกาส ศรัทธาญาติโยม เมื่อเฮามีโอกาสก็รีบหื้อทำ แล้วเฮาหมดโอกาสไป เฮาไปไหนบ่ได้ ศรัทธาญาติโยม ก็ไปไหนบ่ได้ก็ลำบาก อันนี้ก็เจิญกั๋นเน่อ ศรัทธาเน่อ อาตมาภาพก็จะได้ไปร่วมในงานนี้เช่นเดียวกั๋น ก็เจิญศรัทธาญาติโยมตี้ฟังอาตมาภาพก็ดี ฟังพระคุณเจ้าต๋นอื่นก็ดี จะไปกั๋นหลายต๋นอยู่ ศรัทธาญาติโยมเนาะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยม แล้วก็คืนวันตี้ 23 อาตมาภาพก็จะได้ไปเตสน์ธรรมตี้บ้านดอนจื้น โดยมีลุงยุทธได้มานิมนต์อาตมาภาพ แต่บ่เจอฝากเณรไว้ อาตมาภาพก็จะได้ไปเตสน์งานศพ สงสัยเป๋นศพของป้อก๋องแก้วนี่นะ ซอย 7 เปิ้นว่าอี้ เพราะฉะนั้นอาตมาภาพคืนวันตี้ 23 ก็จะไปเตสน์ธรรมตี้วัดดอนจื้น ก็บ้านดอนจื้น ก็เจิญปี้น้องศรัทธาญาติโยมตี้เกยฟังอาตมาภาพ วันตี้ 25 ก็เจอกั๋นตี้เทศบาลตำบลสันติสุข บรรดาผู้สูงอายุ บรรดาผู้เฒ่าผู้แก่จ๋ำนวน 100 ป๋าย แต่ละหมู่บ้านต้านตังหลาย อาตมาภาพก็จะได้ไปบรรยายเกี่ยวกับธรรมะผู้สูงอายุ เฮาเป๋นผู้สูงอายุแล้ว เฮาจะอยู่อย่างใดหื้อมีก้ามีศีล เฮาจะอยู่อย่างใดหื้อคนเคารพนับถือ เฮาจะอยู่อย่างใดกับลูกกับหลานแบบสบายๆ ต้านตังหลาย วันตี้ 25 ตี้เทศบาลตำบลสันติสุข วันตี้ 30 นี่ก็ตี้สภาตำบล ตี้สภาตำบลบ้านกาด หรือว่าเทศบาลตำบลบ้านกาด อาตมาภาพก็จะได้ไปบรรยายธรรมะกับผู้สูงอายุเช่นเดียวกั๋น วันตี้ 30 เวลา 9 โมงถึง 11 โมง ต้านตังหลาย นี่เป๋นรายก๋านตี้อาตมาภาพจะได้ไปพบปะศรัทธาญาติโยมผู้สูงอายุ วันตี้ 30 เดือนพฤศจิกา วันตี้ 25 เนี่ย 23 นี่ก็ได้ไปเนี่ย ศรัทธาญาติโยม อาตมาภาพก็ได้ห่างเหินหายไปหลายติ๊ดเหมือนกั๋น ศรัทธาญาติโยม หลายติ๊ดเหมือนกั๋น ตั้งแต่เดือนยี่เป็งมานี่เนาะ ติ๊ดตี้แล้วรู้สึกว่าอาตมาภาพไปชลบุรีนะ ติ๊ดตี้แล้วนี่ มากับบ่ตัน ศรัทธาญาติโยม มาก็เป๋นเมื่อเจ๊า เมื่อเจ๊าวันติ๊ดเหมือนกั๋น ประมาณ 7 8 โมง 10 โมงเนี่ย อาตมาภาพมาประมาณเนี้ย มาเถิงวัด ก็ได้ล่ำลาต้านพระครูอภิวัฒนวิกรมเป๋นตี้เรียบร้อยแล้ว ก็ขอบคุณศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ตี้ได้กึ๊ดเติงหาอาตมาภาพ ได้โทรไปหาว่า โอ้ ต้านพระครูยังบ่ออกกา ไปตี้ไหนกา ไปสบายกา เนี่ย ก็ขอบคุณ บ่ได้เป๋นอะหยังสักอย่าง ศรัทธาญาติโยม ร่างกายก็สมบูรณ์ดี ร่างกายก็สมบูรณ์ดี แต่กาละเวลา ศรัทธาญาติโยม มันจะเป๋นต้องไปต๋ามตี้เฮาได้ฮับนิมนต์ไว้ ช่วงก่อนนะ ศรัทธาญาติโยม ศพเนี่ย แม่อุ๊ยพา ปุณณันคำ อาตมาภาพแทบจะบ่ได้อยู่วัดนะ ขนาดเมื่อยนะ ก็จ๋ำเป๋นต้องเปิ้งไปต๋ามนั้น ศรัทธาญาติโยม เพราะว่าเปิ้นมานิมนต์ก่อนแล้ว เฮาจะบ่ไปก็บ่ได้เนาะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม ได้อู้ได้จ๋ากิ๋นเวลามาโด 20 กว่านาทีละ ศรัทธาญาติโยม 20 กว่านาที วันนี้จะได้นำเสนอปริศนาธรรม ได้มาอู้มาจ๋าหื้อศรัทธาญาติโยม ปริศนาธรรมในวันนี้ ศรัทธาญาติโยม บ้านเมืองเฮานั้น ต้านตังหลายก็จะหันในโลกโซเชียล ในด้านทีวีก็ดี อะหยังก็ดี บ่ว่าละอ่อน บ่ว่าคนใหญ่ ศรัทธาญาติโยม เฮาต้องแป๋งใจ๋เป๋นก๋าง ถ้าเฮาบ่แป๋งใจ๋เป๋นก๋างนะ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม บางคนนั้นเป๋นโรคนอนบ่หลับก็มี เพราะกึ๊ดไปตวยอะ กึ๊ดไปตวย เพราะฉะนั้นเฮาต้องแป๋งเป๋นใจ๋ เฮาจะเอาหยังมาเป๋นกู้ มาเป๋นกี๋มาค่า เฮาก็ต้องเอาหลักธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาข่มจิตข่มใจ๋ของเฮา วันนี้อาตมาภาพก็เลยได้นำปริศนาธรรมมาอู้มาจ๋าหื้อศรัทธาญาติโยม หลังตี 5 ก็จะได้เตสน์น้ำเตสน์ธรรมตี้แม่จันเพ็ญ คำโพธา ได้เอามาถวายอาตมาภาพหื้อเตสน์หื้อกำ อาตมาภาพก็สนองศรัทธาเปิ้นเนาะ บางครั้งศรัทธาญาติโยมอาจจะได้ฟังครูบาอาจ๋ารย์เอามาเตสน์แล้วก็ฟังแหม เหมือนกับช่องเจ็ดสีนะ เอาขนองเก่าภาษาเฮาก็ดูก็แหม เปลี่ยนดาราบ่ได้ เปลี่ยนตั๋วพระเอก ถ้ากัมพูชาก็เปลี่ยนนักเตสน์ เปลี่ยนคนเตสน์นะ หลักธรรมวันนี้ศรัทธาญาติโยม มีอยู่ตวยกั๋นตี้อาตมาภาพจะได้มาอู้มาจ๋านั้นก็มีเจ็ดข้อตวยกั๋น ข้อตี้ 1 หนตางหลวงบ่มีคนเตียวไต่ แป๋งเส้นน้อยเส้นใหญ่ค่อยหากั๋น ข้อตี้ 2 ลูกบ่ฮักป้อฮักแม่จ๋ำต๋าย ข้อตี้ 3 คนใจ๋บุญบ่ได้ดัดแต่ง เอาผ้าสีแจ่งมาแป๋งถุง ข้อตี้ 4 คนมักบ่เจื้อของธรรม เนี่ย คนมักบ่เจื้อของธรรม ข้อตี้ 5 ดาบด้ามยาวล้ำกว่าตั๋ว ข้อตี้ 6 คนใจ๋บุญจะได้หาบ ข้อตี้ 7 ของบ่มีจิตพลิกฟื้น เนี่ย เจ็ดข้อตวยกั๋นต้านตังหลาย อย่างข้อตี้ 1 ตี้อาตมาภาพจะได้อู้ได้จ๋า ต้านตังหลาย จะได้อู้ได้จ๋านั้น จะได้อู้ได้จ๋านั้นก็ อาตมาภาพก็หนตางหลวงบ่มีคนเตียวไต่ แป๋งเส้นน้อยเส้นใหญ่ค่อยหากั๋น กับแป๋งเส้นน้อยเส้นใหญ่ปะกั๋นเนี่ยก็ว่าง่ายนะ ก็คือว่าคนเฮาเนี่ย ตี้เกิดมาในโลกเนี่ยต้านตังหลาย แปลเป๋นไทยนะ คนจะบ่ทำต๋ามกฎหมาย เอาหมู่มากพวกมาข่มขู่ปรับเปลี่ยนกฎหมาย หื้อเข้ากับผลประโยชน์ของตั๋วเอง หื้อได้ หื้อเข้ากับผลประโยชน์กับตั๋วเองต้านตังหลาย ญาติโยมตังหลาย อี่ป้ออี่แม่ ก็อย่างตี้อาตมาว่า คนจะบ่ทำต๋ามกฎหมาย คนเฮาปัจจุบันเนี่ย มันจะบ่เคารพ บ่กั๋วกฎหมาย บ่กั๋วศีล บ่กั๋วธรรม จะเอาหมู่มาก เอาคนตังหลายมาข่มขู่ โอ้ กำว่ามาข่มขู่ ดีบ่ดีข่มขู่เป๋นตุ๊เจ้านะต้านตังหลาย แต่อาตมาภาพภาคภูมิใจ๋เน่อศรัทธาญาติโยม ตี้บรรดาศรัทธาตี้ฟังธรรมะ ป้ออุ๊ยแม่อุ๊ยเนี่ย โอ้ เอาอกเอาใจ๋ ดูแลพระองค์สงฆ์ขององค์ข้าเจ้าตังหลาย เนี่ย เอาหมู่มากมาข่มขู่ ปรับเปลี่ยนกฎหมายหื้อเข้ากับผลประโยชน์ตั๋วเก่าหรือว่าตั๋วเอง คนเฮาบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม โอ้ แต่อาตมาภาพกึ๊ดไปกึ๊ดมาก็ตึงเทศน์แต่ หนตางหลวงบ่มีคนเตียวไต่ มันนึ่งมีคนเตียวละหนตางบ่าเดี่ยว สมัยก่อนอาตมาภาพเป๋นละอ่อน เป๋นเณร เป๋นอะหยังได้ เตียวมาเข้าโฮงเฮียนวัดดอนใจ๋ เฮียนนักธรรม เฮียนนักธรรม นักธรรมโทเนี่ยต้านตังหลาย ธรรมตรีนี่เฮียนตี้วัดศรีแดนเมืองเนี่ย แต่ธรรมเอกนี่เฮียนเอาคนเดียว อาตมาภาพเตียวจากวัดบ้านถ้ำเนี่ย มาเฮียนนักธรรมตรีตี้วัดแดนเมืองเนาะ จบจากวัดแดนเมืองแล้วไปเฮียนตี้วัดดอนใจ๋เนี่ย ตุ๊ลุงจันทร์เขาได้สอนต้านตังหลาย บ่าเดี่ยวเปิ้นก็ต๋ายไปละ ลุงหนานปันเขาได้ไปสอนอาตมาภาพ แต่ป้อหนานปันเปิ้นก็ไปเป๋นครอบครัวแล้วเนี่ย เนี่ย ต้านตังหลายว่า หนตางหลวงมีคนเตียวไต่ แป๋งเส้นน้อยเส้นใหญ่ค่อยหากั๋น ก็ตึงแต่ แต่ก่อนมันเตียวก่อนละ บ่าเดี่ยวตี้มันเตียวขี่รถ รถถีบยังบ่ขี่ ขี่รถเครื่อง รถเครื่องยังบ่ขี่ ขี่รถยนต์แล้ว เนี่ย แป๋งค่อยหากั๋น คือคนเฮาเนี่ย ต้านตังหลายเกิดมาแล้วมันบ่เคารพกฎหมาย เอาหมู่มากมาข่มขู่ ปรับเปลี่ยนกฎหมายหื้อเข้ากับผลประโยชน์ตั๋วเก่า อันใดตี้มันเป๋นประโยชน์ผลตั๋วเก่าเนี่ย โอ้ ต้านตังหลาย อี่ป้ออี่แม่ เพราะฉะนั้นเฮาต้องเอาหลักธรรม อาตมาภาพบ่ใจ้เข้าอู้เข้าข้างตั๋วเก่าเนี่ย ตี้มันมีก๋านเปลี่ยนแปลงก็คือหลักธรรม ข้อวัตรของพระพุทธเจ้า ศาสนาของเฮาเนี่ย อยู่เหมือนเก่านะ ศีล 5 อาตมาภาพเกิดมาก็หันอย่างนั้นนะ ศีล 10 ก็เกิดมาบ่หันเปิ้นปรับเปลี่ยน แต่ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ยก็จะเกาหัวนะปิ้ง ก็บ่หันยังยุ่งอะ ก็คนมันไปยุ่งอะ ต้านตังหลาย ศีลแต่มันอยู่ตี้เก่า ธรรมมันอยู่ตี้เก่า มีก๋านปรับเปลี่ยนเลยต้านตังหลาย แต่กฎหมายบ้านเฮาเนี่ยมันจะเปลี่ยนไปเรื่อยๆ ต๋ามกระแส อี่ป้ออี่แม่ลองสังเกตนะ คนดีจะอยู่บ่เข้าได้นะ โอ้ อาตมาภาพเนี่ย เพราะฉะนั้นบรรดาศรัทธาญาติโยม อาตมาภาพอยู่ได้กับบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก คลื่นสีขาวเฮา ตลอดเถิงศรัทธาตี้บ้านหนองเหียง บ้านสันติสุขนี่ ตี้มาดูแลผ่ออาตมาภาพจ๋นเถิงปัจจุบันนี้ ลูกบ่ฮักป้อแม่จ๋ำต๋าย ต้านตังหลาย เฮาจะหันว่าลูกเฮาตังหลายบ่าเดี่ยวได้เป๋นใหญ่เป๋นโตนะ ป้อแม่แก่เฒ่านะ หันว่าป้อแม่นะบ่มีประโยชน์แล้ว เอาเข้าๆ ไปเยียะก๋านมา ป้อแม่ไปเยียะก๋าน ด่าป้อด่าแม่เหรอ ด่าว่า โอ้ แก่อี้แล้วต๋ายปะ เนี่ย ด่าป้อด่าแม่ สมัยก่อนนี่เปิ้นกั๋วป้อกั๋วแม่ละต้านตังหลาย อาตมาภาพเนี่ยมาอาบน้ำป้อแม่ไปเปีย ป้ออาตมาเปียแขน เอาโจ้งน้ำเหมืองมานะ เอาเฟืองอะ ขี้เฟืองถูแข้งถูขา ป้อถูกายขนาด บ่าเดี่ยวนี้บ่ใค่กั๋วป้อ บ่กั๋วแม่ ด่าป้อแม่สะปะสะปัน ต้านตังหลาย เฮาก็นึกเถิงว่าบุญคุณป้อบุญคุณแม่เฮานี่นะ ต้านตังหลาย โอ้ บุญคุณป้อบุญคุณแม่เฮานี่นะ มันนักหนาปาป้านา ต้านตังหลาย เฮาก็นึกเถิงว่าป้อแม่เฮาแป๋งแก่นต๋าเฮามา แป๋งแขนแป๋งขาเฮามาเนาะ แป๋งสะปะสะปันเนาะ เฮาบ่มีป้อบ่มีแม่ เฮาจะได้เป๋นเถิงขนาดนี้ อาตมาภาพ โอ้ ไหว้คุณป้อคุณแม่ตึงวันเนาะ นึกเถิงป้อแม่ อาตมาภาพจะไปเตสน์ธรรมเตี้ยตี้นี่ก็จะบอกหื้อป้อหื้อแม่ ปิ๊กมาก็จะบอกเปิ้นเนี่ย อันเนี้ยต้านตังหลาย ลูกบ่ฮักป้อฮักแม่จ๋ำต๋าย ก็คือบางคนน่ะจ๋ำป้อแม่ตั๋วเก่าหื้อไปต๋าย โอ้ เป๋นหน้าตี้อนาถใจ๋ แล้วสมมุติว่าเฮาเนี่ย ต้านตังหลาย เฮาเป๋นคนน่ะ เป๋นสัตว์ตี้ประเสริฐ แต่เฮา หมู่งัวหมู่ควายเนาะ ต้านตังหลาย เปิ้นฮักงัว ฮักลูกฮักเต้าเปิ้นเหรอ อาตมาภาพหันก๋อยในที ก๋อยในทานก๋อยนะ หันในทีวีเนี่ย เป๋นสารคดีนี่นะ มีเหยี่ยวเนี่ย ต้านตังหลาย ลุกบนฟ้ามาไล่ยับลูกเปิ้น แม่ก๋อยฮักดูแลลูกเปิ้นเหรอ สู้กั๋นนะ ผลสุดท้ายเหยี่ยวก็บ่สามารถตี้จะเอาลูกก๋อยไปได้ เนี่ย เฮาต้องนึกเถิงเอาสัตว์เดรัจฉานเนี่ย เป๋นตี้จั้งตี้เปิ้ง เฮาจะไปจ๋ำป้อแม่หื้อไปต๋าย มันบ่ดีต้านตังหลาย ชีวิตเฮาเนี่ยเกิดมาได้เพราะป้อเพราะแม่ เพราะครูบาอาจ๋ารย์ เฮาก็ต้องเคารพนับถือป้อแม่ครูบาอาจ๋ารย์เฮาเป๋นตี้จั้งตี้ตั้งไว้ บุญนั้นก็จะคุ้มครองเฮา เฮาก็จะเป๋นตี้ฮักของมวลเตวดาตังหลาย เนี่ย ต้านตังหลาย อาตมาภาพว่าลูกบ่ฮักป้อฮักแม่จ๋ำต๋ายเนี่ย อาตมาภาพมีเรื่องในธรรมเนี่ย มาอู้มาจ๋าหื้อต้านตังหลายได้ฟังสักเรื่องนึ่ง โอ้ ประเดี๋ยวนี้ไปเกิ่งชั่วโมงแล้วหั้น ลูกบ่ฮักป้อฮักแม่จ๋ำต๋ายเนี่ย มีในธรรมเรื่องลูกงัวต้านตังหลาย งัวเนี่ยมันเป๋นสัตว์เดรัจฉานเนาะ อย่างอาตมาภาพจ๋ำก่อนเนี่ย ขึ้นอกขึ้นใจ๋ จ๋ำก่อนนี่นะ ของสุนทรภู่นี่นะ เปิ้นบอกว่างัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาหางยังเอาใจ๊กั๋นได้ จาลงสุดปุ่มและไส้ คนเฮายังกิ๋นลำอิ่มต๊องเนี่ย คนเฮาสหายปี้น้องต๋ายแล้วใผหมู่ข้องอาลัย สุดแต่ดูกพวกเขายังเอาขว้างไก๋ กั๋วจักเป๋นผีภัยมาหลอกบ้านได้ มาหลอกบ้านได้นะ เนี่ย ต้านตังหลาย งัวควายนั้นมันต๋ายไป เนื้อหนังมังสาสุดเหียแต่ขี้มัน เฮายังเอากิ๋นลำอิ่มต๊อง แต่คนเฮาเนี่ย เฮาเป๋นลูกเป๋นเต้า เฮาก็ต้องมีเครื่องหมายเนี่ย คือความกตัญญูกตเวทีเนี่ย เป๋นตี้จั้งตี้เปิ้งมัน แล้วลูกหลานต้านเต้าเฮาหันน่ะก็จะได้นำไปเป๋นแบบอย่าง แล้วอาตมาภาพหันลูกหลานบางคนว่า โอ้ เปิ้นฮักป้อฮักแม่ ต้านตังหลาย หลายคนนะตี้ขึ้นสีขาวนี่นะ ป้อแม่ฮักชอบหยัง ส่งป้อแม่เปิ้นไปลอ ป้อแม่เข้าไปไหนก็ส่งไปลอ แต่กับบางคนเนี่ย โอ้ บ่สนใจ๋ป้อ บ่สนใจ๋แม่ ป่อยหื้อคนเฒ่าน่ะว้าเหว่ ว้าเหว่อยู่หั้น ศรัทธาญาติ ป้อแม่เข้าไปไหนก็เดือด บ่หื้อไป อยู่กับบ้าน ใจ๊ล้างถ้วยล้างจาน ใจ๊เอาหญ้า ใจ๊หดน้ำดอกสะปะ แต่บางคนป้อแม่เนี่ยเปิ้นไปส่ง เสาร์อาทิตย์เนี่ย เปิ้นจะไปส่ง หวังหลังจากบ่ได้เยียะก๋านเลยนะ อาตมาภาพหันคนตี้เปิ้นอยู่เวียงเนี่ย เปิ้นอยู่ตังเวียงหนองล่องเนี่ย บ่าเดี่ยวเปิ้นอยู่เวียงแล้ว เปิ้นจั่งปาป้อปาแม่มาหาอาตมาภาพเนี่ย ปาป้อปาแม่มาเนี่ย ตึงสองเฒ่านะ ป้อเปิ้นเป๋นโรคไต บ่าเดี่ยวเปิ้น โอ้ หน้าต๋าเบิกบาน เพราะหยัง ก๋ำลังใจ๋ ก๋ำลังใจ๋เนี่ย ต้านตังหลาย ทำหื้อป้อหื้อแม่เฮานะ มีพละก๋ำลัง เนี่ยอาตมาภาพถึงได้เอาว่าลูกบ่ฮักป้อฮักแม่จ๋ำต๋าย ก็คือลูกใดตี้บ่ฮักป้อฮักแม่ เดือดหื้อป้อหื้อแม่น่ะ ทำหื้อป้อแม่เฮาน่ะหดหู่ และจิตใจ๋เฮาเมื่อลุนเฮาก็จะหดหู่นะ ต้านตังหลาย บาปผ่อเอาเฮา ผ่อคนเอาสูบบุหรี่เต๊อะ อู้เถิงนี่ ในธรรมเนี่ย มีในธรรมนี่ลูกงัวกตัญญูเนี่ย ต้านตังหลาย ในป่าแห่งเนี้ยนะ ศรัทธาญาติโยม ในธรรมนะ มีงัวและมีลูกและมีเสือ อยู่มาวันนึ่ง แม่งัวก็สอนลูกเปิ้น โอ้ ลูกเป๋นสัตว์นี่นะ ก็หื้อทำหื้อเปิ้นฮักเน่อ ลูกจะไปเป๋นลูกตี้เกเรนะ เปิ้นสอนลูกสอนเต้า เปิ้นก็ปาลูกเปิ้นเล็มกิ๋นหญ้าไป เถิงนี้ลูกเปิ้นหื้ออิดจะหิว ก็เลยเอาฝากไว้ตี้ต้นไม้ฮะ บอกว่าลูกอยู่ตี้นี่นะ แม่ไปเซาะกิ๋นหญ้าก่อน แล้วจะปิ๊กมาหื้อลูกเนี่ยดื่มกิ๋นน้ำนม ในป่าแห่งนั้นต้านตังหลาย ก็มีเสือโคร่งตั๋วนึ่ง โอ้ ผ่อหัน โอ้ วันนี้เป๋นโจคปากเฮาเลยอะ เป๋นโจคบุญ เป๋นบุญอะหยังฮะ เป๋นโจคปากเฮาแล้วเนี่ย วันนี้ตึงวันเฮาได้กิ๋นสัตว์หิ่งห้อยสัตว์น้อยๆ วันนี้เฮาได้กิ๋นสัตว์ใหญ่แล้ว งัวแล้วเนี่ย ได้โอกาสนั่นนะ แม่งัวนั้นก็บ่ฮู้สักอย่าง เพราะอยากจะกิ๋นหญ้าและหื้อมีก๋ำลัง หื้อมีน้ำนม เปื้อจะหื้อลูกได้ดื่มกิ๋นน้ำนม เสือโคร่งก็ได้โอกาสกระโจนกระโดดออกจากป่าไม้มา ต้านตังหลาย อยู่ตี้ซ่อน กราบแม่ของงัว แม่ของงัว โอ้ ป้อเสือ เฮานี่นะ ก่ำลังมาเซาะกิ๋นหญ้า เล็มกิ๋นหญ้า เปื้อหื้อเฮาเนี่ยมีน้ำนม และหื้อเฮามีก๋ำลัง เปื้อเฮาจะเอาน้ำนมหื้อลูกเฮากิ๋น ลูกเฮายังน้อยอยู่ ถ้าตั๋วเองจะกิ๋นเฮาเนี่ย เฮาขอไปลาลูกเฮาเสียก่อน หื้อลูกเฮาได้กิ๋นน้ำนมเสียก่อน เฮาเป๋นสัตว์ตี้ซื่อสัตย์นะ มีสัจจะนะ อู้จะใดเป๋นจะอั้นนะ เล่าหื้อต้านตังหลาย เสือได้ฟังอย่างอั้น อ้อ เมื่อต้านมีสัจจะ เฮาก็มีสัจจะ และตั๋วต้องปิ๊กมานะ ป่อยแม่งัวไปเถิงตี้ต้นไม้ต้นนั้น แม่งัวก็เลยบอกว่า ลูก มากิ๋นดื่มน้ำนมแม่เหีย และแม่จะไปเป๋นอาหารเสือแล้วนะ ต่อไปลูกต้องเป๋นลูกคนตี้สัตว์ตี้น่าฮักนะ จะเป๋นสัตว์เกเรเน่อ และโลกมันนี่มันกว้างขวางนะ ลูกต้องระมัดระวังนะ แม่จะบ่ได้อยู่ดูแลลูกแล้วแน่ ต้านตังหลาย ลูกงัวได้ยินจะอั้น บอก แม่ หยุด หยุดนะเนี่ย หยุดเดี๋ยวนี้ เนี่ย แม่บ่ต้องไปไหน แม่จงอยู่ตี้นี่ ลูกจะไปต๋ายแตนแม่เพื่อทดแทนก้าน้ำนมของแม่ ต้านตังหลาย เพราะสัตว์นะ เนี่ย กับลูกเต้าบ่ฮักป้อฮักแม่ ไล่ป้อไล่แม่จ๋ำต๋าย แล้วมันเป๋นกรรมเป๋นเวรนะ ต้านตังหลาย อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย ลูกงัวก็อึนกระลึบกระลึบไปหาป้อเสือโคร่งเลย บอกว่า เอ้า ป้อเสือ เฮามาแล้วเน่อ จะมาต๋ายแตนแม่เฮานะ เปื้อมาทดแทนก้าน้ำนม ทดแทนตี้ป้อแม่เฮาเลี้ยงมา ทดแทนก้าตี้แม่เฮาเลี้ยงมานะ เสือได้ยินอย่างอั้น ต้านตังหลาย ด้วยความเป๋นห่วง ป้อแม่เนี่ยต้องเป๋นห่วงลูก เหมือนกับลูกแม่งัวเป๋นห่วงลูกไปนะ ต้านตังหลาย อี่ป้ออี่แม่ลองกึ๊ดว่าลูกเฮาไปแอ่วตี้ไหนมานะ ไปแอ่วตี้ไหนมาเนี่ย บ่มาเนี่ยนะ ป้อแม่บ่หลับบ่นอนนะ ลูก วันนั้นอาตมาภาพละคนสันป่าตองเนี่ย ลูกเปิ้นไปกิ๋นไอ้ก็หมูกระทะ แม่ปะตวยนะ ต้านตังหลาย ในเวียงปู้นนะ โอ้ เฮามีป้อมีแม่ เฮาใจ้ภูมิใจ๋ ป้อแม่อาตมาภาพบ่เกยตวยนะ แต่อาตมาภาพบ่ใจ้เกเรอี้เนี่ย ไปนั่งถ้าลูกนั่นละ ยุงก็ขบ ต้านตังหลาย ปิ๊กเป๋นเตี้ยงคืน มันก็เหมือนกับ อันเนี้ยกั๋น เหมือนกับเสือเนี่ยกั๋น ต้านตังหลาย ด้วยความเป๋นห่วง แม่งัวก็ล่นตะโกนกั๋น ไปบอกเสือ ป้อเสือ เฮามาแล้วเน่อ จะมากิ๋นเฮาเดี๋ยวนี้ ป่อยลูกเฮาไปเดี๋ยวนี้ เสือได้หัน เสือได้ยิน โอ้ แม่งัวนี่ก็มีสัจจะแล้วเนี่ย บ่ขี้จุแล้วเนี่ย โอ้ ลูกงัวกูตั้งแต่อยู่ในป่าเนี่ย บ่ได้หันว่า อย่างอี้อะ ว่าจะมาต๋ายแตนแม่เปื้อกั๋นทดแตนกั๋นนะ กูก็บ่ได้ยินสักเตื้ออะ คืนกูกิ๋นเขาเนี่ย จะเป๋นตี้ละอาย เขาจะนินทาแล้วเนี่ย ป้อเสือก็เลยบอกว่า อ้อ สูเขาสองตั๋วสองคนเนี่ย เอาไปอยู่ต๋ามยถากรรมเต๊อะ ขอบคุณเน่อ ต้านตังหลาย อันเนี้ย ต้านตังหลาย อาตมาภาพว่า เป๋นแบบอย่างหื้อเป๋นข้อคิดเตือนจิตเตือนใจ๋หมู่เฮาต้านตังหลายเนี่ย ข้อตี้สาม คนใจ๋บุญบ่ได้ดัดแป๋ง เอาผ้าสี่แจ่งมาแป๋งโถง มันเป๋นจาใด ต้านตังหลาย มันเป๋นจาใด อี่ป้ออี่แม่ คนใจ๋บุญบ่ได้ดัดแป๋ง เอาผ้าสี่แจ่งมาแป๋งโถง ก็คือ คนเฮาใจ๋บุญ คนเฮาตี้เฮาจะใจ๋บุญนะ เฮาก็ต้องประกอบด้วยศรัทธา เฮาก็ได้ประกอบด้วยศรัทธา แต่ศรัทธาของเฮานั้นต้องมีปัญญาและพิจารณาหื้อรอบคอบ หื้อพิจารณาหื้อรอบคอบ และทำถูกต้องต๋ามก๋ำลังของเฮา เนี่ย คนใจ๋บุญบ่ได้ดัดแป๋ง เอาผ้าสี่แจ่งมาแป๋งโถง ก็คือเฮาจะศรัทธาอะหยังก็ต๋าม ต้านตังหลาย ก็ประกอบ เฮาจะใจ๋บุญ เฮาก็ต้องเป๋นคนประกอบด้วยศรัทธา แต่ศรัทธานั้นมันถูกเน่อ ต้านตังหลาย หันเปิ้นเห่อ เฮาจะไปเห่อตวย หันเปิ้นนี้มันบ่ใจ้ในพุทธศาสนา เฮาก็จะไปส่งเสริมกั๋นเนาะ เมื่อเฮาไปตางตี้บ่ดีนะ ต้านตังหลาย แล้วลูกหลานต้านเต้าเฮาก็จะติดต๋ามตวยไป เนี่ย หื้อเฮามี มันบ่ถูกต้องปัญญา เฮาก็พิจารณาหื้อรอบคอบ หื้อมันถูกต้อง และก็เฮาเป๋นคนใจ๋บุญเนี่ย เฮาจะไปทำเกินก๋ำลัง ก็เกินก๋ำลังก็คือหมายความว่าจาใด อี่ป้ออี่แม่ หันไปฮอม 100 เฮามี 100 อะ เฮาไปฮอมเสี้ยง 100 ก็จะเดือดร้อนก่ะ เดือดร้อนลูก เดือดร้อนหลาน เดือดร้อนสะปะสะปาน อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม อันเนี้ย เฮาว่าคนใจ๋บุญบ่ได้ดัดแป๋ง เอาผ้าสี่แจ่งมาแป๋งโถง ก็เฮาไปจะประกอบด้วยศรัทธา เฮาต้องศรัทธาหื้อมันถูก ศรัทธาของเฮา คลื่นสีขาวเฮานั่นคือหยัง พระพุทธ พระธรรม และพระสงฆ์ ศรัทธากำสอนของพระพุทธเจ้าตี้พระสงฆ์องค์ข้าเจ้านำมาสอนหื้อเฮา มันจึงบ่เดือดร้อน ต้านตังหลาย โลกบ่ดีมันกว้าง เฮาก็ต้องใจ๊ปัญญาหื้อนักๆ กึ๊ดหื้อมันรอบคอบ นี่นะ ต้านตังหลาย อาตมาภาพบ่ได้ว่าหยังใผนะ แต่เฮาอู้ต๋ามปริศนาธรรม ต๋ามตี้อาตมาภาพได้ฮ่ำได้เฮียน ก็มาจี๊แจ๋งหื้อศรัทธาญาติโยม เฮาจะเยียะหยังเฮาต๋าม เฮาก็ต้องไปต๋ามก๋ำลังของเฮา เฮาจะบ่เยียะเกินก๋ำลัง มันจึงบ่ได้เดือดร้อน คนมักบ่เจื้อของธรรม คนมักบ่เจื้อของธรรม มันเกิดขึ้นแล้วนะ ต้านตังหลาย ก็คือคนเฮามันจะเหินห่างจากศีลจากธรรม กลับไปเจื้อกำสอนตี้ผิดจากหลักพระพุทธศาสนา ก็แต๊ๆ เนี่ย ต้านตังหลาย แต๊ๆ หลายตี้หลายแห่ง ตี้อาตมาภาพจะได้ฮู้นำ แต่อาตมาภาพได้ว่าหื้อไป ได้ว่าหื้อไป บ่ต้อง ต้านตังหลายคงจะหัน คงจะได้ยิน คงจะได้ฟังหั้นลอ ตี้มันห่างจากศีลธรรม แล้วก็หื้อเดือดร้อน บ่าเดี่ยวมันตึงแต่ลอ บ่เจื้อ บ่เจื้อกฎหมาย อ๋อ บ่เจื้อหั้น บ่เจื้อนี่ เดือดร้อนกั๋นบ้านเมือง ปู๊ปีเดือดร้อนกั๋นเถิงปัจจุบันเนี่ย ต้านตังหลาย ข้อตี้ห้า ต้านตังหลาย ดูแล้วเวลาก็ โอ้ 41 ละ ถ้าบ่ได้เปิดสายเนี่ย ถ้วนนึ่งนะ ข้อตี้ห้านี่นะ ต้านตังหลาย ก็คือ ด้ามดาบเนี่ยล้ำกว่าตั๋ว ด้ามดาบยาวกว่าตั๋วน่ะ ล้ำกว่าตั๋วน่ะ คือคนนั้นทำอะหยังเกินฐานะ เกินความพอดี บ่ได้พิจารณาหื้อรอบคอบ ได้เดือดร้อน เฮาจะกิ๋นจะตานก็ดี เฮาจะทำบุญก็ดี เฮาจะสร้างบ้านสร้างเมืองก็ดี เฮาจะแป๋งบ้านแป๋งเมือง เฮาก็เปรียบเหมือนว่า เฮาเนี่ยจะบ่เกินกว่าตั๋ว เฮาเป๋นคนหมู่อี้ เฮาแป๋งเฮือนใหญ่ๆ อ๋อ แป๋งอย่างบ้านมหาเศรษฐี เฮาไปกู้ไปยืมมา มันก็เดือดร้อนก่ะ เดือดร้อนใผ เดือดร้อนตั๋วเก่านั่นน่ะ ข้อตี้หก คนใจ๋บุญจะได้หาบ เอ้า คนใจ๋บุญจะได้หาบ คือหยัง ก็คือคนมีจิตใจ๋น่ะ กั๋วบาปกรรมน่ะ คนตี้มีจิตใจ๋กั๋วบาปกรรมน่ะ นั้นจะได้หาบบุญแต๊เน่อ หาบอย่างต้านนั่นแหละ หามขวดตานน่ะ หาบข้าวของไปกิ๋นไปตานตี้หั้นตี้นี่เองอะ เนี่ย หมู่ตี้ใจ๋บุญใจ๋บาปเปิ้นบ่ได้หาบหรอก เปิ้นจะเอาสิ่งตี้อื่นนั้น เนี่ย เปิ้นเปรียบเหมือนว่าคนเฮาน่ะจะได้หาบบุญก็เหมือนว่าเฮา เอาง่ายๆ ตี้เฮาฮู้ได้หอดก็ แห่ขวดตานก็ดี หาบข้าวหาบของไปกิ๋นไปตานบ้านหั้นบ้านนี่ตี้ครูบาอาจ๋ารย์เนี่ย เนี่ยเป๋นต้นเป๋นประธาน ของมันมีจิตฟลิกฟื้น ของมีจิตใจ๋ฟลิกฟื้นเนี่ยนะ คือโลกเฮาเนี่ยมันเจริญเกิน โลกเจริญอย่างใด อี่ป้ออี่แม่ ก็ต้านตังหลายก็อย่าหันหุ่นยนต์นั่นเนาะ ทำงานได้แตนคนได้เลย แต่เปิ้นมีจิตมีใจ๋ แต่สามารถทำทุกสิ่งทุกอย่างได้ ดังเหมือนคนตี้มีจิตมีใจ๋เป๋นต้น ต้านตังหลาย เนี่ย อาตมาภาพจึงได้นำสิ่งเหล่านี้ ได้มาอู้มาจ๋าหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม หลักธรรมตี้อาตมาภาพได้มาอู้นี่ก็คือ นึ่ง หนตางหลวงมีคนเตียวต๋าย แป๋งเส้นน้อยเส้นใหญ่ค่อยหาก๋าน ก็คือคนเฮาเนี่ยบ่ทำต๋ามกฎหมาย เอาแต่หมู่มากมาข่มขู่ปรับเปลี่ยนกฎหมายหื้อเข้ากับผลประโยชน์กับตั๋วเก่า หรือว่าตั๋วเอง เนี่ย ข้อตี้นึ่งตี้อาตมาภาพได้อู้ผ่านไปนี่นะ ข้อตี้สอง ลูกบ่ฮักป้อ ฮักแม่จ๋ำต๋าย ก็คือคนเฮาเนี่ย บ่หันป้อ บ่หันแม่ เป๋นป้อเป๋นแม่ บ่กึ๊ดเถิงป้อแม่เฮาเลี้ยงมา ก็เลยได้เป๋นใหญ่เป๋นโต หันว่าป้อแม่เยียะก๋านบ่ได้ อะหยังบ่ได้ ก็ด่าป้อด่าแม่หื้อไปต๋ายฮะ นี่มันเป๋นบาปเป๋นกรรมกับตั๋วเฮา ทางวาจาและทางก๋ายเป๋นต้น ทางจิตใจ๋เป๋นต้น ข้อตี้สาม คนใจ๋บุญบ่ได้ดัดแต่ง เอาผ้าสีแจ่งมาแป๋งโถง ก็คือคนใจ๋บุญประกอบด้วยศรัทธา เฮาจะเยียะอะหยังก็ต๋าม เฮาจะมีทำบุญ เฮาก็ต้องประกอบด้วยศรัทธา แต่เฮาบ่มีปัญญา บางคนน่ะประกอบศรัทธาแต่บ่มีปัญญา เจื้อหั้นเจื้อนี่ เจื้อกำอ้อนออดเนี่ย ศรัทธาตังหลาย บ่ได้พิจารณารอบคอบ บ่ถูกต้อง ทำอะหยังก็ทำเกินก๋ำลังตั๋วเก่า แล้วก็เดือดร้อนเดือดลูกหลานเป๋นต้น คนมักบ่เจื้อคองธรรม คนมักบ่เจื้อคองธรรม คือหยัง คือคนเฮาเนี่ยจะห่างเหินจากศีลจากธรรม กลับไปเจื้อกำสอนตี้ผิดจากหลักพระพุทธศาสนาเป๋นต้น ก็ต้านตังหลายก็ผ่อบ่าเดี่ยวนี้ก่ะ วัดวาอารามก็เหลือน้อยไปติ๊กๆ คน ไปปอตังในภายในก็เหลือน้อยไปติ๊กๆ ตุ๊เจ้าก็เหลือน้อยไปติ๊กๆ เหลือน้อยไปติ๊กๆ นี่เป๋นต้น และไปเจื้ออะหยังบ่ฮู้ ต้านตังหลาย ข้อตี้ห้า ด้ามดาบยาวล้ำกว่าตั๋ว ด้ามดาบยาวล้ำกว่าตั๋วคือหยัง คือคนทำอะหยังเกินฐานะ เกินความพอดี บ่ได้พิจารณาหื้อรอบคอบ คนใจ๋บุญจะได้หาบ คือคนมีจิตใจ๋กั๋วบาปกั๋วกรรมนั้นจะได้หาบข้าวหาบของ คนตี้ใจ๋บุญนี่นะ หาบข้าวหาบของเข้าไปตานวัดตานวา สร้างศาสนาพระเจ้าเป๋นต้น ของบ่มีจิตฟลิกฟื้น คือโลกต่อไปเนี่ย โลกปัจจุบันอะ เจริญรุ่งเรือง เปิ้นจะมีหุ่นยนต์ใจ๊เยียะก๋านแตนคน แต่บ่มีจิตใจ๋ แต่สามารถทำสิ่งต่างๆ ตี้เกิดขึ้น อย่างตี้ต้านตังหลายได้ฮู้ได้หันนะนี่ เป๋นต้นเป๋นประธานต้านตังหลาย อันนี้อาตมาภาพได้อู้ได้จ๋ามาหื้อต้านตังหลายนะ โอ้ ได้เกือบหลาย เกือบเสี้ยงชั่วโมงนึ่งเลยนะ ศรัทธาญาติโยม แต่อาตมาภาพว่า เอ้า ท้ายนี่จะเปิดสายหื้อกำเล็กต่อเลยนะ ต่อเลย ได้เอาธรรมมาเตสน์ เพราะวันนี้ธรรมนี่ก็ยาวพอสมควรนะ อี่ป้ออี่แม่ เอา ลองโทรเนาะ ต๋อนเจ๊านี่เนาะ ตื่นแล้วกา เอา เซาะหาเบอร์โทรก่อน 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 เดี๋ยวๆ นี่ เซาะหาเบอร์โทรก่อนเนาะ ปี้น้องศรัทธาญาติโยมเนาะ เซาะหาเบอร์โทรก่อน เอ้า ลองโทร ใผตื่นแล้วกา เดี๋ยวก่อน เบอร์โทรมีนะ เอา เราเปิดโทรศัพท์ก่อน 082 885 7225 น้องเบลตื่นแล้วกา เอ้า ดัก ปิ้งหั้น 082 885 7225 ใผโทรมาได้ยินก็เป๋นจะได้ โทรมา โทรมาแล้ว เอา เดี๋ยวก่อน เดี๋ยวก่อน ตั้งเร่งเสียงก่อน เออ ยังได้เนี่ย นิมิตยังได้เนี่ย อ๋อ ไม่เน่อ บ่ได้ยินเสียงเนี่ย อ๋อ เอาใหม่ เออ หั้น ไม่ เออ ขอโต้ษเน่อ อาตมาไปกดอยู่มาฮะ มาใหม่ มาใหม่ อ่ะ ศูนย์ เออ มันบ่ค่อยโทรเนี่ย อ้าว มาละ อ้าว เจริญปอน เออ เสียงยังบ่ดังเด้อกั๋นเน่อ เดี๋ยวอาตมาภาพไปเปิดหน่อย บ่ค่อยแจ้งฮะ เน้นนิกแม่เปลี่ยนหื้อกับแป๋งหื้อกับ เอ้า มันไปแล้ว เอ้า ได้กั๋นเน่อ ได้กั๋นเน่อ แม่อุ๊ยเน่อ เอามาเปลี่ยนไมค์ก่อน ศูนย์ ก็อาตมาภาพก่ำลังจะแป๋งเนาะ ลองโทรมาเน่อ เมื่อกี้โทรมาแล้วมันดับไป เอามาใหม่เน่อ มาใหม่เนาะ เออ ดังแล้วเนาะ เออ ดังแล้ว อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่เพ็ญแกเนี่ย เจ้า นะเจ้า เพ็ญคนสู้ชีวิต อ๋อ แม่เพ็ญคนสู้ชีวิต ได้ยินอยู่เนาะ เจ้า เจ้า ชัดเจนเน่อ ท่านพระครูเน่อ อ๋อ โอ้ ชัดเจน ธรรมะก็เข้าใจ๋ดีเน่อ เออ ก็ได้ฟังธรรมต่อเน่อ เจ้า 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 ได้ฟังธรรมต่อ ขอเป๋นเจ้าภาพเจ้า เออ ได้ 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 ปกติเนาะ เจ้า เจ้า ปกติเจ้า ยินดีเน่อ เจ้า บุญเน่อ ปอนเมืองเงินเน่อ เออ ยินดี ยินดี เจริญปอน เจริญปอน ไหว้สาเจ้า เจริญอยู่ตี้ไหน เจริญปอน อยู่บ้านแม่ฮาวเจ้า บ้านแม่ฮาวลำปางกะ เจ้า ป้าแก้วบ้านแม่ฮาวเจ้า ป้าแก้ว ป้าแก้วฟังตางใด ป้าแก้ว ฟังแถวนี้คลื่นสีขาวนะเจ้า อ๋อ ฟังคลื่นสีขาวนะเนาะ แม่ฮาว เจ้า ชัดเจนเน่อแม่เนาะ ชัดเจนดีเจ้า อ๋อ ก็ได้ฟังธรรมต่อเน่อ ธรรมเมืองนะ เจ้า ธรรมเมือง เจ้า เจ้า ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า อ๋อ เจริญปอน เจริญปอน ครับ น้องเบลครับ อ๋อ น้องเบลว่าจะได้ ติดตามตลอดนะครับ น้องเบลอยู่ตี้ไหนต๋อนนี้ อ๋อ วันนี้บ่ได้ไปครับ วันนี้หยุดตึงวัน อ๋อ ตึงวัน อ๋อ ครับ ได้ยินข่าวว่าไปฮ้องเพลงตะบ่าดูเจียงใหม่หั้นเหรอ ครับ ไปก่ะ ไปก่ะ เปิดวิทยุฟังตวยอะ มีคนฟัง โอ้ นี่ต้านพระครูร้อยเหรอ เขาว่าเนี่ย แม่นละ ยินดีเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณน้องเบลเน่อ ไหว้สานะครับ เจริญปอน เจริญปอน ไหว้สาเจ้าต้าน อยู่ตี้ แม่ฟังอยู่เจ้า แม่หยัง แม่ดา ยังไงเจ้า โอ้ แม่ดา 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 ว่าจะได้วันนี้แม่ดา แม่ฟังตลอดนะ แต่แม่บ่ได้รับ ไม่โทร โทรบ่ติด เออ วันนี้เธอติด ยินดีนะแม่เนาะ เจ้า และแม่ดา แม่ดาฟังธรรมเน่อ แม่ดา เจ้า แม่มีตี้ฟังและตึงวัน มีสาระดีเจ้า เจริญปอนแม่ดาเน่อ แม่มีความสุขใจ๋ตี้สุดละเจ้า เจ้า เจริญ แม่เป๋นเจ้าละเจ้า เจริญปอนแม่เน่อ ไหว้สาเจ้า ไหว้สาเจ้า เจริญปอน สาธุเจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน เจ้า อยู่ตี้ไหน อยู่แม่บัวคำ สักอย่างเนี่ยของเรา แม่บัวคำ แม่บัวคำว่าจะได้วันนี้ โอ้ ฟังมาแต่มันว่าเนาะ ชัดเจนดี นั่งไหว้ตวยนะ หา นั่งไหว้ตวยเนาะ เจ้า ทุกวันมาแต่เจ๊าละ เออ วันนี้ไปตางใด ฮะ วันนี้ไปตางใด ผมก็ตางใด อยู่บ้านกลางวัน ไปไหนบ่ค่อยลุกเจ้า ยินดีเน่อ แม่คำเน่อ เจ้า เจริญปอน เจริญปอน นมัสการเจ้า เจริญปอน แม่ดาวหนองแฝก แม่ดาวหนองแฝกเจ้า เออ ตะกี้แม่ ตะกี้แม่ดาอย่างนึ่ง บัดนี้แม่ดาหนองแฝกเนาะ แฝกสารภีเขาเนี่ย อ๋อ เจ้า 179 หมู่ 4 ตำบลหนองแฝก อำเภอสารภีเจ้า หนองแฝก แม่แปะ แปะในหัวใจ๋เหมือน เออ เป๋นสิ่งใดแม่ฟังว่าจะได้ จะได้หนองแฝก มาเดี๋ยวนี้ คนแรกเลยแม่กดมันบ่ได้ค่ะ เนาะ แม่ฟังแล้วเป๋นจะได้ ไม่ได้ ไม่ได้ คติสอนใจ๋เนาะ ดีทุกสิ่งทุกอย่างตี้ต้านอู้มาเทศน์มานี่นะ แม่นี่บ่มีวาสนาได้ไปหันกั๋นเตื้อจ้าเนาะ เออ หันกะ แปะ อันนี้ยินเสียงไปก่อนเนาะ เพราะว่าเดี๋ยวนี้แม่ต้องอยู่คนเดียว นี่ป้อต๋ายไปแล้ว เออ ยินดีนะแม่นะเน่อ จ๋ำได้อยู่ 100 วันไปเนี่ย เนี่ย จ๋ำได้อยู่เน่อ มีอยู่แล้วเนี่ย ไหว้ถึงวันนะ ก็ได้ฟังธรรม ได้ฟังธรรมต่อเน่อ เจ้า สาธุ อนุโมสาธุแต๊ๆ ว่าเดี๋ยวนี้นะ เออ เจริญพรนะแม่เน่อ เจ้า สาธุ เฮาก็แล้วปะกั๋นสักเตื้อมากั๋นเนาะ ปะกั๋นเน่อแม่ เจริญปอน ครับ ลูกก็บ่ค่อยปล่อยก่อยแล้วนะ เอาดูๆ ให้แม่เจ็ดสิเจ็ด เจ็ดแปดอย่างอะ เจริญปอนแม่ดาเน่อ สาธุ สาธุ เจริญปอน สาธุ แม่ดา หนองแฝกสารภี เจริญปอน ขอไหว้สาครับท่านพระครู อันนี้ป้อน้อยบุญปัน ครับ ฝาง ผม ป้อน้อยบุญปัน โอ้ หลายตี้ก็บ่ได้ฟังค่ะอาจ๋ารย์ เออ ก็ได้ฟังธรรมต่อ ฝากปี้น้องฝาง ครับผม ว่าจะใดวันนี้ โอ้ ตุ๊เจ้าบ่าเดี่ยวนะ บอกว่ามีความหมาย ถ้าต๋ายปุ้น เสาะหาตุ๊เจ้าควัดควัด ไอ้แต๊เนาะ คนเฮาบ่าเดี่ยวมันไก๋ มันไก๋ว่ามันติ๊กๆ แล้ว เออ นะ คนมันห่างศีลห่างธรรมเนาะ กล้าไลน์ กล้าเชียร์ กล้าโทรศัพท์กั๋นปุ้น น่ะ แม่น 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 ยินดี ถ้าจะต๋ายเมื่อใดก็บ่นิมนต์ตุ๊เจ้า ยินดีเน่อ ครับผม กราบไหว้สานะครับ เจริญปอน ขอเป๋นสายสุดท้าย จะ 5 โมงแล้ว ครับผม เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู อันนี้ใผ จ๋ำเสียงบ่ได้ก่ะ แม่ศรีธรเจ้า โอ้ แม่ศรีธร เมินเนี่ยบ่โทรหาอาตมานี่ โทรก่ะ อาทิตย์ตี้ก่อนก็โทร อาทิตย์ตี้แล้วท่านอาจ๋ารย์บ่ได้มาจัดหรอ อ๋อ แม่ศรีธรบ้านนี่ก่อแม่ หนองบัวไชยปราการเจ้า โอ้ เสียงมันเปลี่ยนนะ หนองบัว อ๋อ หนองบัว หนองบัว ได้ติ๊ดแล้วบ่ได้มาแม่ น่าจะแบบเป๋นสหายเงียบไปอะ มาละ มาแล้วเน่อ ติดต๋ามนะ แล้ว เอ้า ฟังตลอดอะ ยินดีแม่ศรีธรเน่อ เจ้า ธรรมะสอนใจ๋ดี เออ วันนี้นี่เจ้า เออ เข้าใจ๋ เจริญปอน แม่ศรีธร เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุกแก้ว ศิลพร ศรีเตี้ย เน่อ เออ แม่สุก ได้วัดพระนพธรรมโตยเริ่มมาแต่เจ๊าแล้วนะเจ้า แก้ว ศรีเตี้ยเนาะ เจ้า ฟังท่านพระครูตลอดทุกวันอาทิตย์นะเจ้า อ๋อ ฟังทุกต๋นทุกองค์นะเจ้า เจริญปอนนะแม่ศรีธร เออ แม่สุกแก้วเน่อ เจ้า กราบไหว้สาเน่อเจ้า สาธุเจ้า บุญรักษา โอ้ มาติ๊กๆ ว่าจะติ๊กใส่ก็บ่ได้ อ่ะ เจริญปอน มาก็มา อ๋อ เวลาอาตมามีนัก อ๋อ เจริญปอน ไหว้สาเจ้า ท่านพระครู อันนี้ปุ้นเนี่ย สระ เนี่ย บ้าน อะหยัง อะหยัง ฮะ อะหยัง อ๋อ ต้าจ๋าง ต้าจ๋าง เจ้า เจ้า ต้าจ๋าง ฟังเน่อ แม่ ก็ดีมูลน่ะ ดีมูลน่ะ เจ้า สุทัศน์ ดีมูล น่ะ สุทัศน์ เจ้า แม่สุทัศน์สบายดีเนาะ เจ้า สบายดีเจ้า แม่สุทัศน์สบายดีเนาะ ฟังตลอดเนาะ อนุโมทนานะแม่เน่อ เจ้า สาธุ สาธุ บุญรักษา เอ้า มาอีกแล้ว เอ้า อีดูเปิ้น เจริญปอน กราบไหว้สาท่านพระครู โอ้ เจดีย์สามยอด เดี๋ยวจ๋ำเสียงบ่ได้ เจดีย์สามยอด ฟังอยู่ตลอดนะท่านเน่อ ได้ยินจ๋ำอยู่ ก็ได้เตสน์ธรรมแล้วนะป้อเน่อ ครับ บุญรักษาเน่อ กำลังใจ๋นะท่านเน่อ ยินดีเน่อ ไหว้สา เจริญปอน เอ้า มาบุญมา มา เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู เออ อันนี้แม่เหลียว เจ้า แม่ฟังตั้งสวดแต่เจ๊าแล้วเจ้า แม่เหลียวว่าจะใด วันนี้ไปตางใด ป่วงเปา ไปท่านโสมเจ้าแก่ ท่านพระครู โสมนักสมทรงเนี่ย อ๋อ เรื่องไม่ได้เห็นอยู่ อ๋อ ใกล้บ้านแม่นี่ล่ะ น้อง อ๋อ แตง วันนี้ไปจ้วยหั้นล่ะ อ๋อ โยมไปตายกับปอยเนาะ เจ้า ยินดีเน่อ บอกเปิ้นเน่อ ขอบคุณนักๆ ตี้มาจ้วยก๋านจ้วยงานเน่อ เจ้า บอกกู้วันนั้นก็บอก เออ แม่ก็บอก เออ ยินดีเน่อ แม่เหลียวเน่อ เจ้า กราบไหว้สาเจ้า ท่านพระครู เจริญปอน เอ้า พอดีจะปิดสายแล้ว เอ้า เจริญปอน เอ้า ว่าแต่เจริญปอน กราบนมัสการครับผม เอ้า อันนี้เป๋นไทยเนี่ย อยู่ตี้ไหน จ๋ำไม่ได้ครับ จ๋ำไม่ได้ เป๋นไทยอะ หลวงพ่อ หลวงพี่ หลวงลุง วัดพระธาตุดอยสะเก็ดครับ ฮะ วัดพระธาตุดอยสะเก็ดครับ อ๋อ หลวงพ่อเนี่ย หลวงพ่อ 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 วัดพระธาตุดอยสะเก็ด หลวงพ่อสบายดีเนาะ ดอยสะเก็ด ครับ สบายดีครับ หลวงพ่อหยังก้อเนี่ย เดี๋ยวถามครูบายองเอาเองก็แล้วกันครับ เออ เอาว่าหลวงพ่อดอยสะเก็ดเนาะ ฟังแล้วเป๋นจะใด ชัดเจนดีเนาะ ชัดเจนดีครับ อ๋อ ยินดีหลวงพ่อตี้โทรหื้อกำลังใจ๋ผมเน่อ อยากรู้ว่าไอ้แม่วัวกับแม่เสือนี่ใครเลี้ยงไว้นะครับ เออ แม่วัวแม่เสือก็เกิดคนเดียวมันกะ จะขอมาเลี้ยงที่วัดดอยสะเก็ดหน่อยครับ เออ ยินดีเน่อ หลวงพ่อเน่อ ครับ เจริญปอน ครับ นมัสการ เอ้า ครับผม อ้าว เจริญปอน เอาปิดก่อน ปิดก่อน อาตมามันจะเกินเวลานะ โอ้ เดี๋ยวก่อน เอาปิดตรงนี้ไว้ก่อนเนาะ ก็ขอสุมาอภัยศรัทธาญาติโยมตี้โทรเข้ามาเนี่ย อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรมเสียก่อนเนาะ วันนี้จะ เพราะว่าธรรมมันยาวต้านตังหลาย วันนี้ก็อนุโมทนากับแม่เพน เวียงหนองล่อง ป้าแก้วแม่ฮาว น้องเบลเจียงใหม่ แล้วก็แม่ดายางเนิ้ง แม่บัวคำต้าจ๊าง แม่ดาหนองแยงเนาะ สารภีเหมือนกั๋น ป้อน้อยปั๋น ฝาง แม่ศรีธร ชัยปราการ แล้วก็ป้อบุญธรรมเนาะ เจดีย์สามยอดนี่ แม่สุแก้ว ศรีเตี้ย แม่สุทัศน์ ดีมูล ปุ้นตุ้งปี๊ แล้วก็อนุโมทนากับศรัทธาญาติโยมหลวงป้อตี้ดอยสะเก็ดนี่ นี่ก็อนุโมทนากับแม่เหลว ห่วงเปา ตี้ได้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋เนาะ และอนุโมทนากับโยมแม่นงรัก พิษทองจา ว่าฟังในเฟซเน่อ ฟังในเฟซก็อนุโมทนาสาธุ วันนี้เฟซมันก็เป๋นอยู่ ศรัทธาญาติโยมนี่มันได้เอาออกหายๆ นี่ แต่วิทยุดังเนี่ย อาตมาฟังนะ อันนี้เอาออกไป เนี่ย อนุโมทนาสาธุ เนี่ย อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม เวลาขนาดนี้ก็ถ้าจะอยู่เวลาสักตี 5 เนาะ ตี 5 ตี้ผ่อในนี่นะ เพราะในกาวันนี้อาตมาภาพคึกคักเหมือนกั๋นนะ ศรัทธาญาติโยม เออ เดี๋ยวคืนก็ลืมผ่อนาฬิกา บัดนี้นี่ก็อาตมาภาพปิดโทรศัพท์ ต๋อนนี้ก็จะผ่อต๋อนนั้นนี่ เออ มันผ่อนาฬิกาก็บ่หันนะ ก็แป๋ว่าประมาณตี 5 เนาะ ก็ได้หื้อเณรมิกเอานาฬิกามาหื้อเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้เอาธรรมมาเตสน์หื้อศรัทธาญาติโยมได้สดับฮับฟัง ได้สดับฮับฟัง จื้อว่าธรรมนี้จื้อว่ามณีจันตะไขแสงผูกต้นนึ่ง เป๋นธรรมจาดกล้านนาทาว เป๋นค่าวม่วนมีคติสอนใจ๋ ก็โดยมีศรัทธาแม่จันเพ็ญ คำโพธา ได้ซื้อ ได้ปู๋จามาหื้ออาตมาภาพเอามาเตสน์ อาตมาภาพก็จะเตสน์ฉลองศรัทธาแม่จันเพ็ญ โดยมีศรัทธาในเจ๊านี้ก็แม่เพ็ญคนสู้ชีวิต ตานไปหื้อกับป้อแม่ของเปิ้น เปิ้นเป๋นเจ้าภาพอยู่บ้านเวียงหนองล่องเน่อ ศรัทธาญาติโยม หรือว่าวัดต้าจ๊าง โดยมีแม่เพ็ญคนสู้ชีวิตเป๋นเจ้าภาพก๋านตี้นึ่ง ก๋านตี้สองก็ติดหน้า ก็ก้วยว่ากั๋นแหมกำ ก๋านตี้นึ่งนี่ก็มณีจันตะไขแสง ผูกตี้นึ่งก็มีเจ้าภาพจื้อว่าแม่เพ็ญ เวียงหนองล่อง คนสู้ชีวิต ตานไปหื้อกับป้อกับแม่ ก็คือป้อปานเขา เป๋นต้นเป๋นประธาน ด้วยอานิสงส์แห่งก๋านเตสน์น้ำเตสน์ธรรมนี้ก็ขอหื้ออัญเจิญเตวบุตรเตวดา จงนำอานิสงส์แห่งก๋านเตสน์น้ำเตสน์ธรรมของอาตมาภาพนี้ไปหื้อจิตจะดวงวิญญาณของป้อของแม่เพ็ญ คนสู้ชีวิตหื้อได้ฮับได้กิ๋นแล้ว เมื่อไปฮับได้กิ๋นแล้วก็ขออานิสงส์แห่งธรรมจื้อว่ามณีจันตะกุมารไขแสงนี้ จงมาเป๋นเกราะแก้วไขคำ มาปกหำซ้ำปริสายังต๋นตั๋วของแม่เพ็ญพร้อมด้วยครอบครัว หื้ออยู่ดีมีสุข คลาดแคล้วปลอดภัยเป๋นลำดับต่อไป เอาละ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ณ บัดนี้เน่อ ยาวพอสมควรเน่อ ศรัทธาญาติโยม ใจ๊เวลา 1 ชั่วโมง บัดนี้ได้ 1 ชั่วโมงแล้วนะ กี้ไปนี้เป๋นรายการมรดกธรรมต่อไป ต่อไปเลย ขอบคุณคลื่นสีขาวทุกคลื่น และขอบคุณสถานีตี้ได้ฮับตั้งแต่ตี 4 เถิงตี 5 เน่อ ขอบคุณทุกท่านทุกคน โดยต่อไปตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมต่อไปเน่อ เอาตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมต่อไป เอา ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัททะโว ตุราโส ตุ จนาสโพธิสัตว์ตังหลาย บรรดาปี้น้องศรัทธาต้านผู้ฟังตังหลาย ก็ฟังธรรมเตสนาตังสถานีวิทยุ บัดนี้อาตมาภาพจักเตสน์เตสนาธรรมเตสนา จื้อว่ามณีจันตะกุมารไขแสง ผูกถ้วนนึ่ง เป๋นลำดับต่อไป ปะก็นำอธิกรรมปกรณ์บ่หื้อก่อน บุพกรรมว่าอธิกากะเดล่วงป๊นนานานสุดสังขยา ยังมีพญาต๋นนึ่ง นามกล่าวว่าพญากาวิน ปกครองบ้านเมืองแผ่นดินเมืองใหญ่ ปัจจาลัยปายินดี เมืองปาราณสีแห่งครอง มีมเหสีจื้อว่านางกองแสง เป๋นตี้แปงใจ๋จื้น นางนาฏสนม 16,000 เป๋นบริวาร เป๋นนิจจก๋านบ่ขาด เต้ากาวินราชสุขเกษม ด้วยกัญญาณันนี้หลายหมื่น หื้อจุ่มจื้นหลายวัน ลางพ่องก็ข้าพรฟ้อนแฝกเปิ้นกานา อัตตาตุติจา ประก๋านเล่นตะไว เป๋นตี้สุขสบายล้ำเลิศ ปราสาทประเสริฐแห่งปัญญา ปฏิกาแก้วงามเลิศแล้ว ประดับประดาด้วยแก้วแก่นต๋า ทุกเวทนา ทุกบ่ก้ายบ่แหน่งในบ่เบื่อแลนา จะประกอบด้วยราชธรรม 10 ประก๋าน และตานะ ศีลภาวนา เปิ้นนิรันดร์บ่ขาดต๋ามประเพณี เต้าราชตังหลายสืบกันมาแต่ก่อน บ่หื้อบิดหย่อนตังตาน มีเสนาร่วมกั๋นแวดอ้อมแอ่อ้อมเป๋นปฏิบัติ เสนาอันอาจอ้างเปิ้นก๋ำลังจาง ต่างมีปัญญามากแสน เสนาตราชเสริมอำนาจแลนา เมืองปาราณสีตี้นั้น อาณาเขตนั้นก๋ำหนดประกอบด้วย จะหมดบ้านนอกประจันตะขอก นิคมจดจันหลายแล เขตเมืองแปรไปไก๋ เป๋นตี้ละม่วนใจ๋แต่เล่าอุดมมา มีตึงเหล้าและจิ๊นป๋า อาหารข้าวเปือกข้าวสารแลนา เครื่องยองเป๋นนาทุกอบาย จึงกะกะกะไก่มากต๋า ก็บ่กั้นอยากเลือดหลาย จะเนินแผ่นดินล้ำเลิศ ฝนฟ้าตกลงมาต๋ามฤดูกาลนา โดยอำนาจแห่งเต้ากาวิน ปกครองบ้านเมืองโดยจอบ ประกอบด้วยธรรมประจ๋ำบ่ขาด เต้ากาวินราชนางกองแสงจ๋ำเริญนา เวลาหลิ่งไหลไปเมินไหลใจ๋ แต่เล่าเต้านั้นบ่มีลูกเต้าหญิงใจ๋ สืบแตนตระกูลเสนาไปปาปัจจดร ทุกแห่งหนในกาลาเสนาอาจเป๋นประธานเป๋นก๋านอันยิ่ง จึงนัดหมายกั๋นมาสู่ลง หลวงพญาแห่งอันก็อาณากล่าวจะกายยะสันใด ปี้น้องมาเตยมาฮ้องเล่าลา พญาราชาธิราชกำนงนาถกองแสง เป๋นตี้แป้งลุ่มเกล้าแห่งพญาเจ้าตังหลาย บ่มีลูกหญิงใจ๋สืบเจื้อ กาละนั้นไปละเวียงใจ๋นี้จักเป๋นปราสาทนาแห่งอันตะพานเมืองอื่น อันจักบ่จื้นใจ๋เอา แล้วเฮาก็เอากั๋นเตียวไต่ไปไหว้สาธุสาของพญายามเจ๊า หลายกั๋นอดอดอันเอาเตียวจรเถิงนา เบ่งจรดาวราชเสียงดังขนาด เป๋นกำจะยะตุปะวังว่าอันสามตักอันแล้วอยู่สันดี พระจอมตาดีหนอเต้า ได้ยินกำเก่าตังหลายเต้าก็ปันไป เตียวต้องไปสู่ตี้ตะอาเบ่งจร อันคนตังหลายต่างก็มาปะไก่วะดุลาต้านไปฟ้าทุกตนนา ปากั๋นมาเปิ้นนักหนาสันใด อุตตะนีเรื่องนั้น หรือว่าเสวยเมืองบ่จอบผิดระบอบประเพณี แห่งพญาต๋นนาดี ปางก่อนหมู่ต้านจึงเดือดร้อนเดินกระบวนก๋าน เสนาอามาตย์อภิวาท ทูลสาข้าแด่พระราชา ผันแผ้วองค์พระเป๋นเจ้าเสวยเมือง เป๋นตี้รุ่งเรืองแต่เล่า เปิงใจ๋จะหมู่จะเมือง ตี้หมู่ข้าตังหลายตุ๊กข์ เพราะพระเจียงเจ้านั้นบ่มีลูกและบุตรา ณ เมืองบุญจักเองหมดเจียง พระจอมใจ๋สู่ฟากฟ้า หมู่ตุ๊กข้าประชาราษฎร์ จักได้ใผมาปกครอง หมู่ตุ๊กข้าจึงเข้ามารัตนาพระบาทเจ้า หื้อสองสาราษฎร์ปรารถนา หื้อได้มีบุตรีและบุตรา ลูกเต้าสืบราชวงศา เป๋นตี้เปิ้งปาปู๋กาต่อไปนา เต้ากวินพญาเจ้าต๋นนา ผันแผ้วสดับแล้วยังกำจ๋า จึงคาถาไขกล่าวถ้อย มีบ่น้อยเรื่องกำเคือง นางนั้นสนมก็เต้ามโนบาปรารถนาได้บุตรีบุตราผู้ประเสริฐ มีบุญล้ำเลิศเกิดขึ้น ก็หื้อเสนาอามาตย์ประชาราษฎรตังหลาย หื้อปิ๊กกั๋นคืนสู่ยังตี้อยู่ของเก่า แล้วพญาเจ้าธิราชหื้อนางนาฏกองแสงเรียกเสนา เรียกสนมตานา 60,000 นาฏจื้นจ้อย บรรณาปากั๋นกะเฝ้า พญาเจ้าก็อู้จ๋าว่า ดูรากัญญาเหย หนุ่มเนา นางกองแสงเป๋นเจ้า จุ่งฟังเฮา จักหื้อนางตังหลายเอาใจ๋ใส่ไว้โดยดี อาบน้ำขัดสี สำระเนื้อกาดราเจ้า ปัจจุสมุทัยผ่องแผ้ว ประดับแก้วหมู่อาภรณ์นา อาบน้ำและผ้าผ่อนผิวพรรณอลังก๋าน มาหื้อก๋านมาสมาทานศีลก๋าน กู้คนหมู่กัญญากับพุทธปายบุปผาราชา ดอกไม้ข้าวตอกหมู่ราชา ไปปู๋จาเตวดาอารักษ์ หื้อตั้งจิตเตตาปรารถนาได้บุตรีบุตรา ลูกเต้าเกิดมาปฏิสนธิ แม้นคนใดได้ลูก เฮาจักปลูกฝังขึ้นมาเป๋นดี เป๋นมเหสียศใหญ่ หมู่นางก็กราบไหว้สาสาพิเตีย นักหนาบังเกิดหวังได้ลูกประเสริฐกับตนทุกคนนา ผู้ก็กลับคืนสู่ตี้อยู่ไปบ้านไปลุน จากหั้นนางตังหลาย ก็มาสมาทานเอาศีลอาเป๋นนาเก๊ามาเจ้า และสูตรอิยาสายข้าวตอก ผู้ผายดอกไม้นำไว้ปู๋จายังเตวดาต๋นเลิศ ปรารถนาเอาลูกประเสริฐจุต๋นเปิ้นก็จอ ผางเตวีเป๋นตี้ฮักแก่นางตังหลาย ตี้โผดผายแก่เต้าราช เพราะมีกองวาดบ่ขาดกับปัญญาประกอบสมศรีราช เลิศแล้วผิวพรรณประเสริฐสุวรรณา อากิริยาเตียวต้องเป๋นตี้หน่วงนองหัวใจ๋ แล้วก็มากับบาทตี้ม่วนใจ๋ ลุกขึ้นจ๋ำลาก๋านสุริยสัน ส่องฟ้านุ่งเสื้อผ้ารัตตา จ๋ำก็ถือของหอมยกมือเหนือหัว เตียนจากกราบไหว้พระผายดอกไม้ปู๋จาเตวดาตังหลาย ตังแปดตุ๊กกะแหนง แล้วก็มาสมาทานเอาศีลอาด้วยสัจจา สุนันตุเตวา ดูราเตวะบุตรเตวดาตุ๊กผู้ จุ่งฟังกำแห่งเฮาราชา แม้นว่าสีกาแห่งข้านี้ บริสุทธิ์ผ่องศรีใส ขอเตวบุตรเตวดาอยู่ในฟากฟ้า จุ่งมาไผ่โผดผ่อเล็งอ่าน ลูกใจ๋อันประเสริฐบังเกิดในต๊องปะหื้อนา แห่งข้าไปนาเปิ้นตา ด้วยเตชะศีลผ่องแผ้ว นางแก้วกองศรี แล้วเกิดอานุภาพขนาดร้อยอาจนา ยาอินก๋ายเป๋นก้อนอิฐอันร้อน อินตาจะฟ้าขุนสวรรค์ทิพเนตรอันโลกนาไปปรารถนา ก็หันนางกองแสง มีกามกรรมปรารถนา ใค่ได้ลูกบุตตาผู้ประเสริฐบังเกิดในต๊อง ขุนอินตาเจ้าฟ้าก็ไปแปดนาเล็งอาจ เตวบุตตาเตวโลกจักมีประโยคจากสวรรค์นา หน่อโพธิสัตว์ เจ้าก็มีผิวพรรณจากเต้าวติงสาจันฟ้าสู่แหล่งราธานิน พญาอินทร์จอมเจียงเจ้าเสด็จไปหา แล้วก็มีวาจาอาราธนาต๋นนา นิมนต์เอาจาติก๋ำเนิดไปนาเกิดเมืองคนเขตอ่องสู่ต๊องนางก๋องแสง อันเป๋นเมียแห่งต้านปิตราช บ่หื้อขาดปารมีในเมืองปาราณสีแห่งนั้น เมื่อนั้นโพธิสัตว์เจ้าก็ฮับนิมนต์นา อินทาเจ้าฟ้าเตวดาคุณเอิญเนอ จะเมืองดินน้ำ กำว่าต้านตังหลาย ราคาหม่องใดปางมีตุ๊กข์หลาย บังเกิดเต้าผู้เลิศพญาอินทร์หน่อโพธิสัตว์เจ้าลงมาเกิดในเมืองฟ้า เหาะมาลงมานำอาราธนาดวงแก้วสองลูกแผ่นนาแผ้วพรรณวรรณะเขียวดังเมฆเป๋นแก้ววิเศษจากสวรรค์จอมเงินบ่อแก้วรัตนาตังสุตตาวาจา สาธุดี สาธุดี แต่เฮาจักอยู่เฝ้าผ่อฮักษาตั้งแต่นั้นมา แต่เก่านั้นก็เฝ้าถนอมดี บ่มีลาคะลามาต้องมาปัดป้องตังปะเปื้อน จ๋น 10 เดือนครบแล้ว ประสูติลูกแก้วโอรสเป๋นกุมารงามสะอาด ผิวพรรณพิราชลักษณะดี ต๋าเขียวดังมณี ลูกแก้วมีเลิศแก้วอัตตันตา นางพญาเกิดลูกเต้าได้เดือนนึ่งเล่าเป๋นประมาณ ส่วนเต้าผู้บานต๋นป้อเปียธิมาเป๋นหลายอัน เสี้ยงจีวิตกั๋นลูกหลา สู่เมืองฟ้าละนา สู่เสนาแห่งเจียงเจ้า ตุ๊กข์โศกเศร้าเวทนา น้องอาก๋านกิ้งไปมาในปราสาท หมื่นอกปานนางสนมเจ้าลาม วอนข้างมีก๋องนั้นเดือดต้องเวชยนต์กล่าวล่ำได้ โศกซ้อยกับเมืองใหญ่ตวยหมู่เสนา ต่างทุกข์มาตาสาทุกคน บ่อาจอยู่ได้สักคน ปางเมื่อพระจอมมา ปนเต้าราชมรณาจาดเจียจาเต้าพระนครเมืองใหญ่ ล่องอามาตย์ตังหมดเป๋นตี้สลดใจ๋ แต่เล่าหมู่นางเก่ากิ่งลามให้ไปมายามเมื่อเจ๊า เถิงเมื่อเข้ายามตอนนา พอเถิงยามนอนก็วิงวอนนา ตุ๊กข์ก็มาเก่งอ่องเวทนา เอาอนาถากัญญาก็ได้ภายในมาตุงใจ๋เป๋นตี้เปิ้งสร้าง ได้เกิ่งจัดยากาวินเผียวแผ่นดินแหลงลา ร้องไห้กวาดตาเหลือแหลง นางก๋องแสงเตวีเก่าว่าพระเจ้าจอมหัวเหลือแต่ตั๋วลานจ้อนพระหน่อไท้บุญเรือง ละเมืองและปราสาทละสนมหมู่นางนายปอยอาลัยกิ่งกองลูกน้อยบ่ฮู้กำจ๋า และนาก็ปากั๋นส่งสากั๋น และไปนางนอกเมืองใหญ่ ก้องต้องไปเอาไม้เผาปิ้นเป่าบ่ขาด หมู่เสนาอามาตย์หมู่อาจ๋ารย์กระตำตี้ก๋านมังคละใหญ่ อั้งดอกไม้ใบสี ฮ้องเอาขวัญเตวีนางนาฏปั๋นปอนนา อื้อลือใจ๋จ๋ำเริญไปไปนา สุขนิรันดร์เป๋นตี้เปิ้งแก่จาวเมือง นางบุญเรืองจมเหงาฮับเอาเครื่องตุ๊นหัวนั้น วันล่วงปานนางก็ปา อันประจุมเสนาอามาตย์ราชตราช หื้อมาเกิดเป๋นคนก็เป๋นมงคลนำใจ๋ ตุ๊นสานักหนาเปิงใส่จื้อกั๋นลา นางมิตรแก้วได้เป๋นปาด นางก๋องแสงปั๋นแผ้วฮับแก้วพญาอินทร์หมู่เสนาตังหลาย หนุ่มเฒ่ายินดีปารมีโอรสจักมีอำนาจเสริมเมือง โดยยศตาเรืองแล้วมิตรแก้วนั้นจื้อว่ามณีจันตะว่าอั้น นางก็สมณะจมจื้น ลูกก็ใหญ่เอิ้นหัวใจ๋ ปอดเลือดจะน้ำตาไหล อาบนาตุ๊กข์ผาปาบ่มีอันดอย ลูกเต้าก็มียังแควนน้อยก็มันผัวนั้นก็มินตาแม่นินาเป๋นแม่หมายเตียวอย่างใหญ่แกว่งแกว่นสลิดอ่ออ่อยอุ้มลูกน้อยไม่จายจักป้าจะหลายกว่าสู่ กั๋นบ่อู้เข้าลุ่มจ๋าง เป๋นแม่หมายระวังตั๋วยาก เป๋นขี้ปากหมู่คนตังหลายเซาะหาแลนา ก๋ำพร้าบัดนี้ จันตะแม่นิดาหันแต่เจ้าโอดา โศกเศร้าขมเวทนา ส่วนหมู่มัจจาดน้อยใหญ่ก็เข้าไว้มานั่งก๋องแสงเติงวันเยียะ เหมือนดังเจ้ากวินยังอยู่ป้องกั๋นนา ขอเฝ้ากั๋นแม่เจ้าเวทนา ปิดเดือนนา เดือดราดโลกบ่ขาด บินวอนนา หมู่มัดนี้จันตะใหญ่ขึ้นมา 16 ปี๋แลนา จื้นจ่อยอายุได้ 16 ปี๋แล้วเล่า ควรดีมีเป๋นเจ้าของปัจจา จ้วยกั๋นใจ๋พิจารณา นั่งก็ใค่จะบอกเล่าแลนา ต๋ามแม่เจ้าเตวี เจ้าฟ้าบุตราเป๋นจื้อต๋าเงืองาม หมู่ข้าเจ้าเกิดเป๋นลูกเต้า จักปราบเมืองกองปลา เตวดามอบหื้อมาเป๋นใหญ่เมืองคน เป๋นกุศลแต่เล่ายกเป๋นเจ้าจอมตาดี มหาเตวีนงนาถฟังกำอามาตย์เสนา ก็โทมาตาตาจื้นยาว ลูกเจ้าได้เป๋นเสวยเมือง นางบุญเรืองเจิงเจ้าว่าลูกเต้าก็เป๋นพญา ยกราชบุตราเป๋นใหญ่ปกครองไขว้ปลา ก็มีสงสัยจาดแต่เล่า เพราะใจ๋บ่มีกู้เตียมก๋าย กั๋นตังหลายก็จงไปเซาะกัญญา หื้อเป๋นมเหสีกู้เฝ้า หื้อสูเจ้าเซาะมา แม่ญิงในเมืองนี้ก็มีนัก บัดนี้จันตะเปิ้งใจ๋ไป ปากั๋นเข้ามาในคุ้มเขตเอา ควรเนตรเลือกเอาคนใดต๋ามใจ๋แห่งเจ้า หมู่เสนาหนุ่มเต้าก็จ้วนกั๋นปิ๊กปอกมานอกราชวัง บอกเรื่องนั้นหื้อหมู่สาวน้อยตังหลาย ลูกเศรษฐี ลูกป้อก๊า ลูกเสนาแต่งก๋ายกั๋นแล้วก็ตกแต่งนางสาว หวังได้เป๋นเจ้าเมืองใหญ่ นุ่งผ้าไหมสมศรี หมายเป๋นเตวีอยู่บนปราสาทหอคำ เสนานำตังหลาย ตุ๊กหนกว่าแสนคนกะผิวผ่อนเต็มวังหลวง เป๋นสาวตังหลายพร่ำพร้อมแล้ว ก๋ำลังกองแสงผู้เป๋นแม่ก็มาบอกแก่เจ้า บัดนี้จันตะว่าดูรา ลูกเหยโอโรโอนะ เจ้าจุ่งไปดูว่าปึกษาเปิงใจ๋ใผ หมู่เสนาตังหลายเจื้องเจ้าก็ บ่เปิงใจ๋ใผสักคน บ่ตี้เป๋นสนใจ๋สาวคนใด บ่มีใจ๋เป๋นกู้แลนา ตั้งแต่นั้นมาจุโพธิเอตาเปิดตำราพิจารณาตี้ถ้อยแหมกำมาผ่อกู้ของเจ้า มณีจันตะตักขิณาอยู่หนใต้ ยิ่งไก๋คนดีจึงปบนางผู้ประเสริฐล้ำเลิศ บ่ต้องสงสัยปุเรตา ใค่บอกมหาสัตว์เจ้าฟังก็มีปีติชุ่มจื้นยินดี จักเสวยราชประเสริฐเป๋นกู้ร่วมจาติ ก็มีแม่เจ้าน้อมมาขออำลา สามกำแม่บอกต๋ายบ่อนุญาต มณีจันตะก็มาไปปันกะก้าขอพระหน่อไต้โพธิญาณ อ้อนวอนอยู่ใจ๋ใจ๋ ข้าแต่ไต้ตี้ไว้เหนือหัว อย่ามีความกั๋วอันยาก เหตุว่าจักพรากอำลา นางเลิศผู้ประเสริฐกู้ปารมี ขอแม่ปณีอนุญาตหื้อข้านั้นได้ก้อยกาดต๋ามใจ๋ใฝ่อ้าง แม่จันตะนางกองแสงได้ยินลูกป้อใจ๋แป๋งอ่อนนา แล้วนางก็ปงป่อยอำลาสิทธิ์นิหารักลูกเหมือนดังงา เห็นตกตัดใจ๋บ่อาจจะไปหื้อได้ล่องลำไห้สลมต๋าปิยาปุตตาลูกเหย แม่ฮักลูกนักหนา เหมือนแก้วแก่นต๋า บ่เกยได้กะลาปากปาก บัดนี้ลูกจักเสียจากแม่ไป น้ำต๋าไหลบ่เหือดแห้ง ปางเมื่อพระเจ้าฟ้าป้อเจ้าต๋าย กำสอนสกามา ก็สว่างไปเมื่อเจ้า บัดนี้ก็จักลาไป เป๋นคือใจ๋ตุ๊กอกตุ๊กใจ๋ ต๋อนได้เป๋นไฟเป่า สมเปิงเป่าลูกเหย กั๋วกัดก้อยหายไป ลูกจักเสวยเมือง แต ต้นป้อสมบัติก็ตมตอง สาวงามตังหลายบ่มีป้อง แม่จักนำมาหื้อเจ้าขวัญต๋า ลูกต๋าเลือกเอาได้ต๋ามใจ๋ อย่าได้ไก๋จากแม่ตุ๊กแต๊ๆ หลายตี้ นางราชเตวี ร่ำร้องไห้ไปมาแล้วนา ก็บ่ปงป่อยละวาง ก็มีอั้นแลนา มณีจันตะ จะตะกัง นิฏฐิตัง ผูกตนก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ยาวพอสมควรเน่อ แต่อาตมาภาพยังปอคัดๆ ตัดไปหลายแผ่น ศรัทธาญาติโยม เหตุตี้ตัดเพราะว่าอ่านแล้วก็เป๋นกำวิงวอนบ่ดาย เนื้อเรื่องมันก็บ่เต้าใด ท่านตังหลาย อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรม จื้อว่ามณีจันตะกุมารไขแสง ผูกตื้นนึ่งใจ๊เวลาอยู่ 22 นาที ต๋ามนาฬิกาตี้อาตมาภาพได้ถือนี่ เสียงอาจจะแหบจะแห้ง เสียงอาจจะบ่ไพเราะเต้าใด เสียงอาจจะบ่เปล่งบ่ป้อยเนาะ ต้านตังหลายเนาะ เออ ตื่นได้แล้วเนาะ ศรัทธาญาติโยม ขอบคุณเจ้าของสถานีทุกสถานี โดยสถานีน้ำบ่อหลวงนี่ บ้านหงงัว สถานีของอ้ายสมบัติ รุจิสมบัติเฮา โอ้ ดังสนั่น อาตมาภาพได้ฮับได้สองสถานี อันนึ่งอาจจะเป๋นห้วยตองสัก แต่ห้วยตองสักนั้นฮับบ่ได้เต้าใด ศรัทธาญาติโยม แต่ห้วยตองสักนั้นฮับมันเสียงมันสูนกั๋น แต่ของอ้ายสมบัตินี่ เมื่อเจ๊านี่มาพ่องดับพ่อง บ่าเดี่ยวนี้ก็ดับไป มณีจันตะกุมารไขแสงผูกตื้นนึ่งนั้น ก็มีเนื้อเรื่องก็มีว่ามีพญาต๋นนึ่งจื้อว่าพญากวิน มีมเหสีจื้อว่าแม่นางกองแสง ปกครองเมืองจื้อว่าเมืองปาราณสี เนี่ย พญาต๋นนี้จื้อว่าพญากวิน มเหสีจื้อว่านางกองแสง ปกครองบ้านจื้อว่าเมืองปาราณสี โอ้ มเหสี เปิ้นมีสนมตึง 60,000 คนก่อน แต่เสียดายต้านตังหลาย พญาเมืองปาราณสีนี่นะ กวินกับนางกองแสงเนี่ย เปิ้นบ่มีลูกมีเต้าต้านตังหลาย พญากวินและนางกองแสงเนี่ยก็ตุ๊กใจ๋ประก๋าน จะเยียะจะใดไป จะเยียะจะใด จะไปขอตี้ไหนก็บ่ฮู้ จ๋นใจ๋ต้านตังหลาย มีวันนึ่งต้านตังหลาย อี่ป้ออี่แม่ เจ๊ามาวันนึ่ง จะเป๋นวันอะหยัง บ่ฮู้จะเป๋นวันเสาร์ วันติ๊ด วันจันทร์ วันก๋านกา โอ้ ฟังโทรเต๊อะเน่อ ฟังโทรเต๊อะ ฟังโทรเต๊อะ ฟังโทรเต๊อะเนาะ ฟังโทรเต๊อะ อาจมันจะดับเน่อ ฟังโทรเต๊อะเน่อ อาตมาภาพสรุปเนื้อธรรม หาลืมไปแล้วฮะ ก็พญากวินและพญาแม่มเหสีจื้อว่านางกองแสง ก็ตุ๊กใจ๋เหมือนกั๋นว่า ปรึกษากั๋นว่า เอ้ย เฮาจะเอาใผมาสืบทอดเจตนารมณ์ปกครองต่อไป ก็เป๋นตุ๊กตี้ตุ๊กใจ๋ เป๋นก๋านตี้อู้ตี้จ๋าของประชาชนตังหลาย ว่า เอ๊ะ ต่อไปพญาเจ้าเมืองเฮาเนี่ย มีใผต่อแล้วเฮาจะเยียะใด อยู่มาวันนึ่งก็มีเสนาอามาตย์ผู้เป๋นหัวโจกต้านตังหลาย พร้อมประชาชนบ้านเมืองตังหลายนัดหมายกั๋น เนี่ย นัดหมายกั๋น เฮาเดินขบวน นี่ อันเข้าต๋ามเหตุก๋ารณ์บ้านเมืองละ เฮาเดินขบวน บ่ปอใจ๋ลอ หมู่เสนาอามาตย์ในเมืองปาราณสีปากั๋นเดินขบวนต้านตังหลาย เดินขบวนไปตี้เมืองปาราณสี ในขณะนั้นตื่นเจ๊ามา พญากวินได้ยินเสียงคนเดือดกั๋น อดอดอัดเอา ฮ้องพญากวิน ฮ้องมเหสีกองแสง พญากวินนะก็เปิดประตู๋กะ ในธรรมว่าเปิดเบญจร เปิดประตู๋ เปิดหน้าต่างผ่อ โอ้ หมู่คนตังหลายมันมาเดินประท้วงอย่างล้ำเหลือเนี่ย นี่ ก็เลยสั่งเสนาอามาตย์หื้อไปเข้าห้องประชุมเลย มาเจตนา มาอู้กั๋นประท้วงเรื่องอะหยัง พญากวินก็ได้ขึ้นบัลลังก์ว่า โอ้ ต้านตังหลาย บัดนี้ประชาชนตังหลายเนี่ย คนตังหลายมันเป๋นอย่างใด ข้าปกครองบ้านปกครองเมืองมันบ่ดีกา หมู่เสนาอามาตย์คนตี้เป๋นหัวหน้า บ่ใจ้ป้อพญาเจ้าเมือง บ่าเดี่ยวนี้ตั๋วเขาเนี่ยตุ๊กใจ๋ตึงบ้านตึงเมืองฮู้ก่อ พญาเจ๊งเมือง มันเรื่องอะหยัง บ่าเดี่ยวเนี่ย สมมุติว่าต้านต๋ายไปเนี่ย สวรรคตไป ใผจะมาสืบแตนตระกูลบ้านเมืองเฮาเนี่ย ตั๋วใผเอาใผมาเป๋นพญาเจ้าเมืองเอ๊ะกะ ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม อ๋อ เป๋นตุ๊กเรื่องนี้กา บ่เป๋นหยัง ต้านตังหลายปิ๊กไปเน่อ ปิ๊กไปบ้าน ปิ๊กไปเมือง ปิ๊กไปอยู่ตี้หลับตี้นอน แล้วเฮาจะจัดก๋านหื้อ แหมสักเดือนนึ่งก็ก้อยมาอู้กั๋นใหม่เอ๊ะกะ ก้อยมาอู้กั๋นเนี่ย หลังจากหมู่ประชาชน หมู่คนตี้มาเดินขบวนกั๋นปิ๊กไปแล้ว พญากวินก็ได้ฮ้องหมู่สนมตังหลายในหัวในเวียง 60,000 คนนั้นน่ะ พร้อมด้วยมเหสีว่า ใผได้ทำลูกหื้อข้าเนี่ย ข้าจะหื้อเป๋นพญาเจ้าเมืองแตนเนี่ยกะ สั่งหื้อคนตังหลายไปถือศีลนุ่งผ้าขาว แล้วก็ปากั๋นตกแต่งขันข้าวตอกดอกไม้ ไปขอตี้ไหนต้านตังหลาย ไปขอกับป้อพญาอินทร์เนี่ย ไปขอกับป้อพญาอินทร์ เรื่องนี้ก็เดือดร้อนเถิงกับพญาอินทร์ตี้อยู่บนฟ้าสรวงสวรรค์ โอ้ วันนี้ตี้นั่งกูหยังมาฮ้อนเนี่ย ตี้นั่งกูหยังมากระด้างอี้ล้ำเหลือนะ ก็ก่อนนวล นวลขนาด วันนี้ก็มาฮ้อนนักมานอน ก็เลยผ่อลงมาตังเมืองมนุษย์เนี่ยต้านตังหลาย พญาอินทร์ผ่อมาตังเมืองมนุษย์ หันว่า โอ้ นางกองแสงพร้อมด้วยสนมเปิ้นมาขอลูก ขอป้อสืบทอดเมืองปาราณสี ก็เลยได้ไปขอต๋นบุญต๋นนึ่ง เปื้อจะมาเกิดในต๊องของนางกองแสงต้านตังหลาย โอ้ ก็เป๋นตี้ศักดิ์สิทธิ์แต๊เนี่ย เนี่ย ก็มีต๋นบุญมาเกิดในนางกองแสง ก็ได้ฝันหันได้อันนั้น ฝันหันได้อันนี้ ก็เลยหมอดูก็ได้บอก โอ้ อันนี้อะ จะได้ลูกแล้วเลยเองอะ ก็บอกป้อจายกับแม่ญิงเนี่ยเองอะ ต้านตังหลาย ก็อยู่มาจ๋นครบ 10 เดือน นางกองแสงก็ได้เกิดมา ต้านตังหลาย ได้เกิดมา โอ้ ก็เนี่ย โจคมากับก๋รรมมาเหมือนกั๋น นางกองแสงได้เกิดมา ได้เกิดได้ลูกป้อจาย ต้านตังหลาย ได้ลูกป้อจาย โอ้ ลูกป้อจายได้ใหญ่มาก 4 5 6 7 ขวบเนี่ยหมดเนาะ พญาเจ้าเมืองกาวินนั้นก็ได้สวรรคต หรือว่าต๋ายไป ต๋ายละลูก ต๋ายละลูก ละเมียเปิ้น ละบ้านละเมือง โอ้ เป๋นสร้างตี้ความตุ๊กอกตุ๊กใจ๋ หื้อกับหมู่คนตังหลาย ไห้กั๋นตึงเมื่อวัน ไห้กั๋นตึงเมื่อคืน โอ้ เดือดร้อนกั๋น ไห้ตึงเมื่อวัน ไห้ตึงเมื่อคืน ต้านตังหลายก็ปากั๋นส่งทหารตันคาบป้อพญาเจ้าเมืองกาวินจ๋นไปสู่ตี้เรียบร้อยแล้ว เวยเหมือนลิเกต้านตังหลาย เวยเหมือนลิเก มณีจันตะอายุได้ 16 ปี๋ละหั้น อายุได้ 16 ปี๋ละ คนตังหลายก็ยกมณีจันตะนี่เป๋นเจ้าเมืองเลยกะ แต่มณีจันตะบ่มีแฟนต้านตังหลาย หมู่เสนาอามาตย์กับแม่นางกองแสงแม่ของเปิ้นเนี่ยก็ใจ๊หื้อเสนาอามาตย์ไปฮ้องสาวในเมืองหั้นน่ะ ลูกป้อก๊าพ่อง ลูกเศรษฐีพ่อง ลูกคนทั่วไปพ่อง แต่งตั๋วงามๆ พิลี่พะล่อ เข้าในเมืองหื้อมณีจันตะเลือกเอาเป๋นมเหสี มณีจันตะเลือกปอละ บ่งามสักคนในเมืองพาราณสีต้านตังหลาย โต๊ะ คนตึงเมืองเนี่ย มณีจันตะบ่เอาใผสักคน แม่เปิ้นก็ โอ้ มณีจันตะเลือกเอาผ่อคนงามๆ ปะเลอะปะเตอหื้อเนี่ย ว่าไปซะปะ มณีจันตะ โอ้ แม่ บ่เปิงใจ๋ใผสักคน เนี่ย ก็เป๋นตี้นางมเหสี นางกองแสงนั่นน่ะ แม่ของเปิ้นน่ะ ก็เลยไปเรียกหมอดูมา โอ้ เปิ้นว่ากู้ของมณีจันตะอยู่ตางใต้เนี่ย อยู่ตางทิศใต้ เมื่อมณีจันตะฮู้อย่างอั้นแล้ว ศรัทธาญาติโยมตังหลาย ก็เลยเข้าไปบอกหื้อแม่เปิ้น แม่เปิ้นบ่ใค่หื้อไป ต้านตังหลาย เปิ้นก็บอก โอ้ ป้อเองอะก้าต๋ายเนี่ย ป้อก้าต๋ายเนี่ย แต่ลูกจะไปเหมาะ มณีจันตะก็ตึงบ่ฟัง อี่ป้ออี่แม่ ปี้น้องศรัทธาต้านผู้ฟังตังหลาย ตึงบ่ฟัง บ่สนใจ๋ ก็จะไปติ๊กๆ อะ ขอเข้า ขอเข้า ต้านตังหลาย ขอจ๋นแม่เปิ้นไห้ ลูกเปิ้นก็ไห้ว่า บ่ได้นะ ลูกจะต้องไปนะ ลูกจะต้องไปหื้อได้ จะไปเตาะมเหสีเนี่ย อยู่ตางทิศใต้เนี่ย ก็ลูกในเมืองนี่มันบ่งามกะ บ่เปิงใจ๋ ลูกบ่เปิงใจ๋นะ เอกอะ พะสะพะสะปัด บ่เปิงใจ๋นะ เอกอะ บ่เปิงใจ๋ว่าสักคนเนี่ย ต้านตังหลาย ต้านตังหลาย อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย มณีจันตะบ่ฟัง ป้อก็เลย โอ้ ก็ขอ แม่ก็ขออยู่หั้นนะ ถามเรื่องนี้ บัดนี้จันต๊ะไขแสงผูกตี้นึ่ง จบลงตี้ว่าลูกจะขอไปเซาะมเหสีตังทิศใต้ต๋ามหมอดู เปิ้นได้จี๊ได้บอก สร้างความตุ๊กอกตุ๊กใจ๋หื้อกับนางกองแสงผู้เป๋นแม่ อย่างนักหนาปาป้านตั้งแต่หลาย เพราะว่าฮักลูก กั๋วลูกได้ฮับอันตราย เพราะว่าก็ป้อเปิ้นก็ก้าเพิ่งหนีนี่ เปิ้นก็พยายามจะไปเซาะแม่ญิงมาหื้อ แต่บัดนี้จันต๊ะบ่เอา จะไปต๋ามตี้หมอดูเนี่ย ถามเรื่องนี้เนี่ย จบ ตัดตี้นี่ ป้ออี่แม่ โอ้ จบแต๊จบว่าเนาะ ก็ต้องฟังผูกถ้วนสองว่ามณีจันต๊ะจะได้จากบ้านจากเมือง จะไปเซาะหาแฟนเนี่ย จะไปหาเมียเนี่ย เอามาเป๋นมเหสี จะได้หรือเปล่า จะได้ใผ อาตมาภาพก็บ่สามารถตี้จะเตสน์ต่อหื้อศรัทธาญาติโยมได้ เพราะว่าเจ้าภาพจบตรงนี้คือเจ้าภาพแม่เพนคุณสู้ชีวิต บ้านต้าจ๊างเป๋นเจ้าภาพนึ่งผูกตี้นึ่ง แต่ผูกตี้สองติดหน้าก็จะติดต๋ามมา ใผจะเป๋นเจ้าภาพก็โทรมาตี้มือถืออาตมาภาพได้เนาะ อันนี้ถามเรื่องนี้ก็จบตรงนี้ ก็ขอจบตี้นี่แล้วก็ติดหน้าก็เจิญศรัทธาญาติโยมได้ฟังน้ำฟังธรรมตี้อาตมาภาพได้รับผิดชอบรายการนี้ต่อไปเนาะ อาตมาภาพก็เรื่องนี้ก็จบตี้นี่ ก็ต่อไปอาตมาภาพก็จะเปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋า ศรัทธาญาติโยมว่าได้อู้ได้จ๋า ใผได้ฟังแล้วก็ ตื่นแล้วกา อากาศหนาวก่อ อี้ก็ได้ อยู่ใก้อยู่ไก๋ ก่อนตี้จะเปิดสายนี่ก็อาตมาภาพก็ประกาศงานบุญงานกุศลหื้อกับศรัทธาญาติโยมตี้ครูบาอาจ๋ารย์ อย่างตี้วันพูกวันฮือนี่ก็วันตี้ 23 อาตมาภาพก็ได้ไปเตสน์น้ำเตสน์ธรรมหั้น โทรมาหั้น ไปเตสน์น้ำเตสน์ธรรม อ่ะ อู้ก่อนเนาะ เปิ้นมีหยัง เอา เจริญปอน โทรมาจากไหน ไหว้สาเจ้า ท่านพระครูเจ้า ว่าจะได้ โอ้ย นี่ แม่ โอ้ ธรรมปลุกนี่ม่วนนะเจ้า เออ ปลุกนี่ม่วนเนาะ แม่จันติ๊บเนี่ย เจ้า ตอนแรกโทรจะได้ก็บ่ติด โทรอยู่เลย จบ เอาโทรบ่ติดสักเตื้อ อาตมาภาพก็ได้ก็โทรเหมือนกั๋นเนาะ เจ้า ยินดีเน่อ แม่จันติ๊บเน่อ เจ้า ไหว้สาเจ้า เอกราม ฟังแต่เจ๊ามากา ท่านพระครูนะเจ้า ยินดีเน่อ เอ้า แม่นบ่หั้น ยังบ่ได้บอกเบอร์ เอ้า เจริญปอน เดี๋ยวอาตมาภาพจะประกาศงาน เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน เอ๊ะ อยู่ห้วยน้ำขาวเจ้า อ๋อ ชัดเจนดีก่อ ชัดเจน ตะกี้มันดับ เออ ดับไปเนาะ บ่ได้มาแล้วเนาะ เออ แม่น ตะกี้มันดับไป เออ ต้องฟังทางเฟซเนาะ ยินดีเน่อ ยินดีเน่อ ขอบคุณ อนุโมทนาสาธุ อ้าว อนุโมทนาสาธุนะ อ้าว เจริญปอนอีกได้เนี่ย อ้าว เจริญปอนอีกได้เนี่ย แกกระดังเกย อ้าว มาแล้วกั๋นเนี่ย เอาว่ามา เอาว่ามา โอ้ ว่ามาปิดนะ ว่ามาเลย อ้าว เออ ฮะ ต้องโทรได้บ่ ได้ปิดละ เจริญปอน ครับ กราบไหว้สาครับ เออ ท่านพระครู โป่งหนองป้อบุญธรรม ครับผม ตื่นกี่โมง ตื่น 4 โมงป๋ายเนี่ยครับ อ๋อ 4 โมงป๋าย เปิ้นถ่ายทอดกี่โมง เปิ้นถ่าย 5 ถ่าย 5 ตะกี้ได้ยินธรรมอยู่เนาะ ครับ ได้ยินธรรมอยู่ครับ อ๋อ วันนี้ไปตางใด วันนี้ไปตางใด วันนี้อยู่บ้านเนี่ยครับ วันนี้อยู่บ้านเนาะ อ๋อ ยินดีนะ ครับ ป้อบุญธรรมเน่อ ครับ อากาศหนาว ฮักษาสุขภาพเน่อ เออ ยินดี ยินดี เออ วันตี้ 26 ศรัทธาตังหลายก็เจิญปี้เจิญน้อง เจิญบรรดาศรัทธาญาติโยม ต้านผู้ฟังเฮาตังหลายเน่อ ไปร่วมในก๋านทำบุญยกยอดฉัตรวัดดอนจั่นเวียงป่าเป้า เวลาเฮาก็ออกจากบ้านจากเมืองเฮาเนี่ย จากเจียงใหม่โดยล้อเฮาเนี่ย จ๋ำตองก็ดี สัก 6 โมง 8 โมงก็ตันอยู่เนาะ ถ้าเฮาบ่ไปแอ่วตี้ไหนนะ สัก 9 โมงเปิ้นก็มีก๋านชมก๋านแสดงของพื้นบ้านล้านนาเฮา ต๋ามวัดต๋ามวาเถิงปู๊น เตี้ยงปู๊นตังหลาย กิ๋นข้าวแล้วก็จะชมรายก๋านแห่ยอดฉัตรตี้เปิ้นแห่ เฮาจะผ่อแล้วก็ ลาสักบ่ายโมงก็จะมีก๋านเจริญพระพุทธมนต์ ยกยอดฉัตรขึ้นสู่ยอดศาสตร์ยอดเจดีย์ ก็เจิญปี้น้องศรัทธาญาติโยมเฮาออกจากบ้านสัก 9 โมงก็ได้ 8 โมงก็ได้ แล้วแต่ จะรถตู้กะรถเก๋งกะ ก็แล้วแต่ต้านตังหลาย งานโดยมีต้านพระครูอภิวัฒนวิกรม ซึ่งเปิ้นได้เป๋นประธานหรือเป๋นผู้อำนวยก๋านคลื่นสีขาวของเฮา อาตมาภาพก็จะไปร่วมก๋านร่วมงานนะ ศรัทธาญาติโยมเฮาไปตวยกั๋นเนาะ อันนี้ก็เจิญศรัทธาญาติโยมเนาะ แล้วคืนวันตี้ 23 เนี่ย อาตมาภาพไปเตศน์ธรรมวัดดอนจื้นนี่ เพราะว่าลุงยุทธเนี่ย อาตมาภาพก็บ่ฮู้จัก ปะปะอาตมา แต่ว่าคืนตะวานี้ไปเจริญพุทธมนต์หื้อกับในหลวงตี้วัดใหม่พัฒนามา แล้วเณรเอาจดหมายก้อมหื้อ ว่างพอดี คนขับรถก็ว่างพอดี 25 นี่ก็เทศบาลตำบลสันติสุข โรงเรียนผู้สูงอายุ 30 ก็เทศบาลบ้านกาด หรือว่า อบต. บ้านกาด ผู้สูงอายุเหมือนกั๋น เอ้า โทรก็โทร เอ้า ไหนๆ ก็อู้แล้ว เอ้า พูดเกิงพูดกา เอ้า นี่ก็ เอ้า เจริญปอน ไหว้สาพระอาจ๋ารย์เจ้า ใผอยู่ตี้ไหน แม่ไลเจ้า แม่ไลว่าจะได แม่ไล เออ ชัดเจนดีไหมเจ้า หนาวแล้วเน่อ เออ หนาวแล้วเนาะ เจ้า หนาวแล้วเนาะ บ้านเวียงป่าเป้าหนาวแล้ว อ๋อ เวียงป่าเป้าก็หนาวแล้วอี้ เจ้า หนาวแล้ว อ๋อ ยินดีแม่เน่อ โอ้ ม่วนกะ อากาศมันยังแค่ได้ แล้วแค่อย่างฮ้อนกะหาเนาะ นึ่งแค่หน่อยฮ้อนหน่อยเจ้า วันนี้ไปตางใด ไปได้แม่ อยู่บ้านเนี่ยเจ้า บุญรักษาแม่เน่อ เอ้า เจ้า กราบไหว้สาเจ้า เจริญพร เจริญพร ก๋ำลังใจ๋เน่อ เอ้า เปิดโอกาสหื้อโทรแล้ว ได้กี่โมงแล้ว เอ้า 5 โมง 37 อาตมาเอาจะออก 5 โมง 50 เลยก็โอนรายการหื้อกับต้านพระครูอภิวัฒนวิกรมเปิ้นจัดแตน อ้าว ศูนย์ เอาบอกกันแล้ว อ้าว 0828857225 เออ มันบ่ได้อู้กั๋นเมินเนาะ 0828857225 เอาโทรเลย เปิ้นหื้อโทรแล้วนะ เปิ้นหื้อโทรแล้ว เปิ้นหื้อโทรแล้ว โทรมาเลย 0828857225 เออ ดักปิ้งฮะ ดักปิ้งหั้น ดักปิ้ง ดักจึ๊กกื้อ เออ เปิ้นหื้อโทรบ่โทรเนี่ย อุ้ย คันนี้ เอาตังฝางว่าจะได เอาตังฝางมา ในเวียงก็ได้ สารภีแต่เจ้าก็ สารภีกับเจ้าแม่เพ็ญน่ะ เออ สารภีเจ้าแม่ดาอย่างนึ่งเนี่ย เปิ้นก็โทรมา แม่ดาหนองแยง หนองแฝก หนองแฝก สารภีก็โทรมาแต่เจ้า อนุโมทนาสาธุ เอาตังฝางนี่เงียบปิ้งเนี่ย เอ้า หมู่ปี้น้องเฮาใฝ่ฟัง ใฝ่ก็โทรมา 0828857225 ถ้าบ่โทรมาอาตมาอู้ จะอู้ธรรมะแล้วนะ จะอู้ธรรมะต่อนะ ถ้าใผบ่โทรมาอาตมาภาพจะอู้ธรรมะต่อ จะเอานิทานมาเรื่องเล่าหื้อศรัทธาได้ บ่ใจ้พูดเกิ่งนะ เอ้า จะหื้อโทรแล้วนะ อ้าว โทรมาเลย ถ้าบ่โทรจะอู้ธรรมะ อู้นิทาน เจริญปอน เจ้า เจริญปอนมาแถมรอบสองเนาะ หนองแฝกเนาะ บ่ใจ้หนองแยงเนาะเจ้า เออ หนองแฝกแม่ดา ครับ เออ แม่ดา หนองแฝก เจ้า แม่ดา แม่ดา สอสุมา หนองแฝกเนาะ เจ้า หนองแฝก ปี้น้องหนองแฝก น้องหนองแฝกนะ อากาศเย็นก่อ ปี้น้องหนองแฝก เอาแล้วเจ้า ก่ำลังหนาวแล้วเนาะเจ้า ก่ำลังหนาวเนาะ วันนี้ทำอะหยังอยู่ โอ้ บ่าเดี่ยวนี้ก่ำลังเอานะ ตี้ต้านเทศน์นี่แม่งีบไปกำ เอาไปกู้นอนนั่นน่ะ บ่าเดี่ยวเนาะ ต้านบ่พลาดนี่แม่ก็บ่ได้อู้นะ เออ ยินดีเน่อ เจ้า เออ โอ้ ขอบใจเจ้า เจ้า ปอนแม่ดา แม่ดา หาว่างีบไปกำ อ้าว เจริญปอน โทรมาเลย เจ้า พาย โอ้ แม่เพ็ญฟังแน่นี่เน่อ โอ้ แม่เพ็ญ แม่เพ็ญเจ้าของธรรมมาแล้ว เอามาเตศน์แล้วนะแม่ เจ้า ฟังแน่ เดี๋ยวเจอตี้ 26 ในก๋านทำตวย อนุโมทนาเน่อ เจ้า ต้านไปเนาะ ไปก่ะ ไป ไป แม่เพ็ญไปเน่อ เจ้า ไปก่ะ แล้วผู้ยายเปิ้นเหมารถตู้เหรอ อ๋อ เจ้า ยินดีนะแม่เน่อ เจ้า สาธุ เจริญปอน ทำวัดดีเจ้า เจริญปอน แม่เพ็ญ คำโพธา เปิ้นเป๋นเจ้าของธรรมเนี่ย มณีจันตะนี่ 13 ผูก เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ อันนี้ อันนี้ ไม้สวรรค์ โอ้ ไม้สวรรค์ แม่นี่ก็แม่ลาย เจ้า แม่ลาย ไม้สวรรค์ เอา แม่ฟังแต่เจ๊ามานะกะ แม่ลาย เจ้า อ๋อ ฟังแต่เจ๊ามาเนาะ อันนี้ดีนะแม่ลายเน่อ เจ้า ไหว้สาเจ้า เจริญปอน อี้กะโทรมาอี้กะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู ว่าจะได้อยู่ไหน ยังอยู่ตางกาดก้อมเจ้า แม่บุญกาดก้อมเจ้า โอ้ แม่บุญกาดก้อมเจียงใหม่ เจ้า แม่บุญว่า แม่บุญฟังสถานีไหนแม่บุญ 104 เจ้า เออ 104 แม่บุญกาดก้อม เจ้า อ้าว สบายดีเนาะ เจ้า สบายดีเจ้า โอ้ หนาวก่อ หนาวก่อในเวียงอะ บ่หนาวเจ้า บ่หนาวเนาะ เจ้า บุญรักษาแม่บุญเน่อ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน สาธุ นี่ปี้น้องในเวียง แม่บุญกาดก้อม เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน อัน โทรจากบ้านโฮ่งละปูนนะเจ้า แม่ลี่โทรนะเจ้า บ้านโฮ่ง เจ้า บ้านโฮ่ง บ้านโฮ่งเลย เกี่ยวว่าบ้านอะหยังแม่ แต่ เอา บ้านห้วยโทกเจ้า ห้วยโทกเนาะ เจ้า โอ้ ฟังอยู่นะเจ้า โอ้ โทรติดต๋ามอาจ๋ารย์เมืองแล้ว แต่บ่ได้โทรสักเตื้ออีกอะ โอ้ เจ้า ก็โทรหื้อก๋ำลังใจ๋กับพ่องเน่อ เจ้า ยินดีเน่อ ฟังเมืองนะเจ้า ยินดีแม่เน่อ เจ้า ห้วยโทก ห้วยโทก ยินดี เจริญปอน เอ้า มา เจริญปอน ใก้หมดละหั้น กราบไหว้สาเจ้า ท่านครูเจ้า แม่หลวงว่าจะได้นี่ แม่นบ่ เออ แม่ขมูล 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 เจ้า มาเสียง ท่านพระครูอยู่ เออ แม่ขมูล ห้างต่ำนะแม่เนาะ เจ้า ห้างต่ำ ว่าจะได้อากาศหนาวอะแม่ เจ้า หนาวแล้วเจ้า บุญรักษาแม่เน่อ เจ้า บุญรักษา กราบไหว้สาเน่อเจ้า รักษา เจริญปอนเน่อ มาติ๊งๆ อะ เจริญปอน ไหว้สาเจ้า อาจารย์ ว่าจะได้แม่หยัง มาจากเชียงฮุงเหมือนกันไหมเจ้า แม่ต๋า แม่หยังก่อ แม่ต๋าเจ้า แม่ต๋า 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 ฟังประจ๋ำเน่อเจ้า แม่ต๋าแจ้ห่มเนาะ เอา นึ่งหอมตันอะเนี่ย พอแต่ลูก ลูกเฒ่าละ ลูกบ่ตันนี่บ่ได้ฟังเทศน์ครับนี่ เจ้า ยินดีแม่ต๋าเน่อ เจ้า เจริญปอน เจริญปอน แม่ต๋าก๋ำลังลุกอยู่ เจริญปอน เอา ไหว้สาเจ้า อยู่ตี้ไหน เจ้า อยู่ห้วยป่าตอง ตำบลแม่ปง อำเภอดอยสะเก็ดเจ้า ห้วยป่าตอง ห้วยป่าตอง เจ้า ห้วยป่าตอง เจ้า ห้วยป่าตอง ห้วยป่าตองไงแม่ เจ้า ตำบลแม่ปง อำเภอดอยสะเก็ด ห้วยบ่อทอง แม่ปง คำ เพชรแก้ว เจ้า อันนี้ก่ำลังได้ฟังนี่แก ตั้งแต่อาตมาก่ำลังโทรมาหาอาตมานี่ บ่อทอง เจ้า เจ้า เออ ฟังแล้วเป๋นจะใด อ้อ ฮะ ชัดเจนดีเจ้า สุดยอดจริงเจ้า อ๋อ ห้วยบ่อทอง อายุเต้าใดแม่ เจ้า อายุแม่เต้าใด ห้วยบ่อทอง อายุได้ 73 เจ้า โอ้ 73 อ่ะ ฟังไปเน่อแม่ อาตมามาวันติ๊ดน่ะแม่เน่อ เจ้า ยินดีเน่อ ห้วยบ่อ เจ้า ห้วยบ่อทอง ดอยสะเก็ด เจ้า เจริญปอน เจ้า โอ้ วันนี้อาตมาภาพประดับนิ่ง ห้วยบ่อทอง ดอยสะเก็ด เจริญปอน อาจารย์ เอ๊ะ อันนี้เน่อ ป้อหนาน ป้อหนานหลง เออ ป้อหนานหลง เนี่ย ป้อหนานหลง หนานหลง ปี้น้องน่าน ครับ น่าน น่าน ปี้น้องน่าน โอ้ ฟังตี้โมงมา ปี้น้องน่าน ฟังตั้งแต่ตี 4 ครึ่งแล้ว เออ วันนั้นก็ ปี้น้องน่าน อัน ก็โทรมานะ เป๋นอุบาสิกา โทรมา โอ้ ถ้าพระครูยังบ่ออก ออกวันพูก ออกวันพูกออกเนาะ โอ้ ก็หายไปหมดอยู่เนาะ เออ หายไปเมิน เพราะว่ากับก๋านกับงานเนี่ยกับหลวงป้อเนาะ ครับ อ๋อ วันติ๊ดหน้ามาอยู่ ถ้าบ่ติดหยังนะ ครับ ครับ ยินดีนะป้อหนานหลงเน่อ ครับ สวัสดีครับ เจริญปอน นี่ ป้อหนานหลง จังหวัดน่าน กับห้วยบ่อทอง ดอยสะเก็ด โทรมา ศรัทธาญาติโยม เวลาเหลือแหม 5 นาที แหม 5 นาทีสุดท้าย แหม 5 นาทีก็ 0828857225 อ้าว เอา อนุโมทนาห้วยบ่อทอง ดอยสะเก็ดเนี่ย อาตมาภาพก็ได้ฮับนี่ ครั้งแรกเนาะ บ้านโฮ่งห้วยทก เออ แม่คำมูลห้างต่ำ ขวัญแม่ดา หนองแฝก แม่เพ็ญ คำโพธา เจ้าของธรรม อนุโมทนา แม่บุญกัดก้อมเนี่ย ก็ยังติดต๋ามก่อน อาตมาภาพออก 96 ก็ไปฟังกั๋น 96 บ่ได้สดมาตะเฮก ก็ยินดีเน่อ เอ้า โทรเข้ามาค้างแหมกี่นาทีก็ผ่อนี่ก่อน ค้างแหม 5 นาที ต้านตังหลาย 5 นาทีนี้โทรต้านตังหลาย 0828857225 เน่อ เอ้า เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่จันเพ็ญเจ้า สารภีเจ้า เออ แม่จันเพ็ญ อันกี้อัน แม่จันเพ็ญอย่างนึ่งนี่ เจ้า นี่ อันนี้นันทารามอะเจ้า เออ นั่นแม่จันเพ็ญนันทาราม มันหลายเพ็ญได้ หลายเพ็ญเจ้า เมินแล้วบ่ได้โทรหา เออ แม่สบายดีเนาะ นันทารามสารภี เจ้า สบายดีเจ้า เยียะก๋านหยังแม่เพ็ญ ฮะ ก็เย็บผ้าเย็บหมวกขายของไปก็ค่ะ อ๋อ ไปตึงวันเนาะ อยู่บ้านเฮาเนาะ เปิ้นตึงมาฮับกะ อยู่บ้านเฮาเจ้า เออ แล้วว่าจะไปแอ่วอัน หยังก็ ตี้ไหน เวียงป่าเป้านะ ก่ำลังได้ปะต้านกะ เออ ก็ได้เขียนป้าย แต่มันมีหลายเพ็ญน่ะ อันนี้แม่เพ็ญนันทาราม นี่แม่เพ็ญหนองแฝก อันนี้แม่เพ็ญอย่างนึ่ง เออ แต่ว่าจะพอจะฮู้จักเองเนาะ มันบ่ได้ยินแก่เสียงนะแม่เนาะ เจ้า เออ อาตมาก็เนี้ย มันก็ตุ๊เจ้าต๋นต๋ำเดิมนั่นนะ มันบ่งามละเปิ้นหรอก ตั๋วดำๆ ขี้มี่นั่นนี่ เมินแล้วบ่ได้หา บ่ได้ยิน เออ นะ วันนี้มาละ มาแล้วเน่อ ติ๊ดหน้าก็มาแหม เจ้า เอ้า ยินดีแม่เพ็ญนันทารามเน่อ เจ้า ไหว้สาเจ้า เจริญปอน อ้าว เจริญปอน ค้างแหม 3 นาที ครับ ป้อบุญมีก่ะเนี่ย ครับ โอ้ ได้ยินท่านหลายติ๊ดเลย เออ ป้อมีฟังหยัง ฟังห้วยตองสักก่ะเนี่ย ครับ 98 เหมือนกั๋นท่าน โอ้ 98 นะ ชัดเจนนะป้อเนาะ 98 ครับ ชัดเจนดีท่าน โอ้ ฟังท่านตั้งแต่อาจ๋ารย์มายงอะ โอ้ ยินดีติดต๋าม อันนี้เจ้าเก่า เจ้าเดิม ครับ เจ้าเก่าเจ้าเดิมท่าน ยินดีเน่อ เป๋นก๋ำลังใจ๋ท่านเน่อ ครับ ไหว้สา ไหว้สา ขอบคุณป้อบุญมีเมืองก๋าง อนุโมทนาสาธุ เจริญปอน เออ ศรัทธาญาติโยมมาอีก เอ้า ให้แหม ท่าน 3 นาที เจริญปอน เจริญปอน เมืองก๋างไปตี้ไหนมา อ้อ เออ ได้ยินแล้วนะ ว่าอะไร เออ อย่างดังก้อย เอาแฮงๆ ก่ะ เออ ดังนะ ค่อยนะแม่ เดี๋ยว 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 เจ้า เออ เนี่ย ได้ยินแล้ว เอาว่าจากตี้ไหนก่อ อ๋อ จากโรงหล่อพระพุทธคุณจำปาลาวเจ้า โรงหล่อพระ เจ้า จำปาลาวอยู่ไหนแม่ อ๋อ จำปาลาว สันป่าตองนะเจ้า อ๋อ จำปาลาว สันป่าตอง แม่ว่าจะได้ อ๋อ ก่ำลังฟังธรรมอยู่เจ้าเนาะ เออ คลื่นชัดเจนมากเจ้า คลื่นชัดเจนก็คือของน้ำบ่อหลวงครับแม่ อ๋อ เจ้า ของลุงสมบัติท่านไหนเนี่ย แม่เคยฟังเมินแล้วกา อ๋อ ก็หาเปิดได้ยินเจ้า เพราะว่ากำลังซื้อวิทยุอยู่ เออ อาตมาอยู่วัดหนองเหียงนะ อ๋อ ตำบลสันติสุข ดอยหล่อเฮานี่เน่อ เจ้า จะมาทุกวันติ๊ด แม่ติดต๋ามเน่อ เจ้า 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 โอ้ย ไหว้สาเจ้า ยินดีเน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน อันนี้โรงหล่อพระจำปาลาวนี่ อยู่เลยน้ำบ่อหลวงเนี่ยเนาะ ถ้าจ๋ำบ่ผิด เอาไปข้าได้ เปิ้นโรงหล่อพระ เปิ้นหล่อพระ ก็ไปแอ่วผ่อเนาะ ขอบคุณเน่อ โรงหล่อพระจำปาลาวตี้เปิ้นได้โทรมา เมืองก๋างก็ป้อบุญมี แม่เพ็ญนันทารามก็ว่าจะไปก็คงจะปะกั๋นแม่เนาะ แม่เพ็ญมีหลายเพ็ญนะ เพ็ญตังดอยหล่อเพ็ญก็มี เอ้า ค้างแหมนาทีเดียว ถ้าบ่โทรอาตมาภาพจะเล่านิทานกา จะอำลากา เอา ถ้าโทรมาอาตมาภาพก็จะอู้ ถ้าบ่โทรก็จะปิดโทรศัพท์ละ เออ ปิดโทรศัพท์ดีกว่าเนาะ เอา ไม่มีใผโทรแล้วก้าเนาะ ถ้าจะโทรก็โทรนะ ถ้าบ่โทรก็แล้วไป อาตมาภาพก็จะได้ล่ำลาศรัทธาญาติโยมแล้ว เอา ตัดสินใจ๋ เอา ปิดโทรศัพท์ เอา ปิดโทรศัพท์ ยิ่งได้เนี่ย โทรศัพท์นี่บึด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  เอา เอา 5 โมง 50 แล้ว เอา ปิดหื้อกำ เอา ก็ขอบคุณแม่ แม่ดาหนองแฝก แม่เพ็ญ แม่ไล แม่ไลไหมสวรรค์ แม่บุญกัดก้อม บ้านห้องห้วยหก แม่ขมูลแห้งต่ำ แม่ต๋าแจ้ห่ม แล้วก็ห้วยบ่อทอง ดอยสะเก็ด และป้อหนานหลง จังหวัดน่าน แม่เพ็ญนันทาราม ป้อมิน บุญมีเมืองก๋าง และสายสุดท้าย ร้านหล่อพระจำปาลาวเนี่ย สันป่าตอง ท่านตังหลาย สันป่าตอง เข ตติดต่อหางดงเนาะ ว่าซื้อวิทยุมาวันนี้ก็มาเปิดปะสะอาตมา อาตมาภาพจะมาทุกวันติ๊ดนะแม่เน่อ ตั้งเวลาตี 4 เถิง 6 โมงเมื่อเจ๊า ตื่นเจ๊ามานึ่งข้าวเป่าไฟกะ เยียะก๋านไปเจ็ดถูบ้านฟังอาตมาภาพเป๋นกู้เป๋นกิมไปเนาะ เป๋นกู้เป๋นกิมฟัง จับสาระตี้ไหนก็เอาไปใจ๊กับชีวิตประจ๋ำวัน เอาละ อาตมาภาพก็ขอนำรายก๋านจบเพียงเต้านี้เนาะ ท้ายตี้สุดนี้ก็ขออนุโมทนากับต้านผู้ฟังทุกท่านทุกคนเน่อ หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คน ขอเจิญคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า จงมาปกห่มรักษายังต้านผู้ฟังกั๋นกู้คู่กู้คน ตี้โทรมาก็ดี ตี้บ่ได้โทรมาก็ดี ตี้ฟังอาตมาภาพเน่อ อยู่ดีมีสุขกั๋นกู้คู่กู้คน สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้า ได้ตรัสเตสนาว่า อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหนตุ สัพพทา ทุกขโรคะภยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตราจะ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง จะ โน จะ โภคัง วุฑฒี จะ ยสวา สตวัสสัญจะ ชีวสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง